อย่างใดนะ เมื่อแลงบึดก็เป๋นธรรมสาธโวเนอะ เป๋นธรรมสาธโว วันนี้ก็จะเป๋นธรรมเหมือนกั๋น เป๋นธรรม ณ บัดนี้ ณ โอกาสบัดนี้นะ เป๋นธรรมบรรยายนะ สำนวนโวหารก็ของเมตตาบารมีธรรมหลวงปู่ตุ๊อุ้ยเฮาเนาะ หลวงพ่อบุญปัน ปุญญธัมโม วัดแม่โป่งดอยสะเก็ดเนอะ แล้วก็เจ้าภาพก็แม่เพ็ญขาวเตี้ย เนี่ยเปิ้นโทรมาก่อนเข้ารายการ ขอเป๋นเจ้าภาพเนอะ เอ้ยโล ปอสมศักดิ์ แม่เพ็ญขาวเตี้ย จากบ้านเวงหนองหล่อง บ้านตาจ่างกั๋นเนาะ อุทิศบุญกุศลไปหาป้าอุ้ยน้อยเงิน ป้าอุ้ยน้อยปันกับแม่อุ้ยเงินกั๋นน่ะ ใครลืมไปแล้ว เดี๋ยว อุทิศแผ่กุศลนะบุญไปหาป้าอุ้ยน้อยปัน แม่อุ้ยเงิน จีนาอินะ แล้วก็อ้ายอเนกลูกเปิ้น ตานไปหาป้อสอนชัย ชัยกวินนะ บึดก็เกียมตั๋วหยาดน้ำเนอะ พร้อมกับศรัทธาเฮาตึงหลวงตึงหลายอ่ะเนอะ นะ ตึงหลวงตึงหลาย ฟังกั๋นตึงหมู่ ในธรรมวันนี้ให้ชื่อเรื่องว่า มฤตยูผู้ไม่ให้โอกาส นี่ มฤตยูนี่หมายถึงว่าเป๋นความต๋ายกะ มฤตยูกับมัจจุราชนะจ๊ะ บึดลองฟังบ่เนี่ยมันเป๋นจาใด นำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า ก้อยฟังเปิ้นเนอะ ศรัทธาเนอะ สุสุสัง ละภะเต ปัญญัง การฟังโดยดีย่อมเกิดปัญญา ปัญญาเกิดจากการฟังนะ ฟังไปเต๊อะ ศรัทธานะ จะได้ปรุง จะได้วาง ก๋านปิ๋นก๋านต๋าย อันนี้มาตังเพียงเด้อ สรีระร่างของเฮานะ ก๋านปิ๋นก๋านต๋าย ก๋านหยังต่างๆ เนี่ยนะ เปิ้นก็ว่าคนเฮาเนี่ย ดำรงกั๋นอยู่โดยธาตุสี่เนอะ ธาตุสี่ตรากิเลน โห บ่ใจ้จะใด ธาตุสี่นี่มีหยัง ดิน น้ำ ไฟ ลม นี่ ดิน น้ำ ไฟ ลม เนี่ย ประชุมกั๋นก็เป๋นร่างก๋าย ลองกะ ลองขาดธาตุใดธาตุนึ่งไปกะเนาะ สมมุติว่าตุ๊ลุงขาดธาตุลมจะอยู่ได้ก็ มีลมหายใจ๋นี่ก็เสร็จเดสะโมเร ต๋าย ไปขาดลม ลมหายใจ๋นะ แล้วธาตุไฟ แล้วไฟหยัง ไฟยังกายให้อบอุ่น ไฟเผาผลาญอาหารหื้อย่อย โอ้โต มันมีหลายเนอะ เดี๋ยวตุ๊ลุงจะว่าผ่อนะ โอ้ พรรณนาถึงร่างก๋ายของเฮามีธาตุดิน น้ำ ลม ไฟ มาประสบพบเจอกั๋น กองดินมีอยู่ 20 นึงกั๋นนะ ปฐวีคือดิน ปฐวีกายะ คือกองดินอันหนักไปด้วย นึ่ง ผมของเฮานี่นะ เกศาเนาะ สอง ขน สาม เล็บ สี่ ฟัน ห้า หนัง ผม ขน เล็บ ฟัน หนังนี่นะ ศรัทธา ผม ขน เล็บ ฟัน หนังเนี่ยนะ อยู่ในตั๋วเฮาเนี่ยนะ เป๋นของอนิจจัง บ่ยั่งยืน บ่แน่นอน ผมนี่มันจะดำตลอดดู เอาละ แถมหน่อยมา มันก็จะก๋ายเป๋นขาวไป หงอกไปอ่ะ ตี้มันเกยดกดำนิลงามนี่นะ ก็จะขาวไป ขนนี่ก็ขนออกต๋ามร่างก๋ายของเฮาเนี่ย เล็บแหม ฟันก็คือเขี้ยว เขี้ยวของเฮานี่มันก็บ่จะอยู่ด้วยเฮาตลอดโด สักวันนึ่งเหงือกจ๋าฟันลาก่อน ฟันมันจะออกไปก็จะได้ใส่เป๋นฟัก เป๋นฟักนี้นะ โอ้ บางคนเนี่ยก็ฮักษาหวงแหนไว้ แต่อุดฟันว่าหยังว่าไปขูดหยัง โอ้ เปิ้น บางพองก่อน ก็มันหล่อนไปสักหมกหลิ่มนี่นะ หลิ่มนึ่งก็ เปิ้นก็ จั่งมันหยัง ปูดเอาคำมาใส่เป๋นเขี้ยว โอ้ ใส่เขี้ยวคำดู เนี่ย สมเด็จตุ๊เจ้าก็มีเหมือนกั๋นนะ ใส่เขี้ยวคำนะ ตุ๊ปออะ ใส่เขี้ยวคำดู แม่ออกเปิ้นว่าใค่โอด แม่โอด แม่ออกมันใส่แหวนเนี่ยเนาะ ไหว้สาเจ้า ตุ๊ลุงวันนี้วันหยังเจ้า เนี่ย แต่งไหว้แล้วก็โอดแหวนว่ะ ตุ๊ปอว่าใค่โอดเขี้ยวเนาะ วันศีลกะ วันศีลกะ มันวันติดนี่มันจะสดอะเนาะ วันศีลกะเนี่ย มันก็บ่ยั่งยืนอยู่ด้วยเฮาตลอดนะ เขี้ยว ฟัน ผม อย่างนี้นะ ผมมันก็หงอกไป เนี่ย ฟันมันก็หลุดหล่อนไป ก่อนนี่ปวดตู เคี้ยวแคบหมูแคบมันก็ตู คาราบาวลุยไฟ คาราบาวลุยไฟ นางควายจี่นี่นะ โอ้ คบได้สบาย เดี๋ยวนี้ โอ้ มันใค่ไหวแล้วอีนะเนาะ เขี้ยวมันคอนไปอีนะ หนังเหรอ หนังเกยเต่งตึงยิกไหนมันจะได้ด้วยก่อนนะ ปวดตูละอ่อนนะ เป๋นละอ่อนนะ ละอ่อนนี่มันดึงแล่นไปแล่นมา ยามหนาวมาเยี่ยมฮู้หนาวด้วยเปิ้น มันฮู้เหน็ดฮู้หนาวว่าเลือดลมมันดีมันแฮงอะ ไฟมันแฮง ไฟในโตมันแฮง มันก็เลยหันคนเฒ่าเจ็บเขี้ยว มันยังใค่โหใส่อยู่ เอาไปเอามา เอาเฒ่ามาเฒ่ามา มันก็ไปกุนอย่างกำอย่างกำอย่างนะ ศรัทธา มันก็อย่างว่าหนังนี่ก็เหี่ยวย่นไปเนาะ เกยตึงก็เกยเหี่ยวย่นไป อันนี้แหละนะ คือกองดิน หนึ่ง ผม สอง ขน สาม เล็บ สี่ ฟัน ห้า หนัง หก เนื้อ เจ็ด เอ็น แปด กระดูก เก้า เยื่อในกระดูก 10 ไต เนี่ย 11 หัวใจ 12 ตับ 13 พังผืด 14 ม้าม 15 ปอด 16 ไส้ใหญ่ 17 ไส้น้อย เนี่ย มันมีโด 18 โด อาหารใหม่ 19 อาหารเก่า แล้วก็ 20 มันสมอง นี่ อันนี้เป๋นธาตุปฐวีดินเนอะ ศรัทธา มาบำรุงมาประชุมกั๋นเนี่ย เป๋นร่างก๋ายของคนเฮาเนี่ยนะ เปิ้นว่าอยู่ดำรงได้อยู่โดยธาตุตังหลายต่างๆ ต่อไปก็เป๋นธาตุหยัง อาโปธาตุ คือธาตุน้ำ อาโปธาตุมีอยู่หยังพ่องน่ะ 12 อย่างกั๋นเนอะ หนึ่ง น้ำดีนะ สอง น้ำเสลด สาม น้ำหนอง สี่ น้ำเลือด ห้า น้ำเหื่อ หก น้ำไขมัน เจ็ด น้ำต๋า แปด น้ำเหลือง เนี่ย เก้า น้ำลาย 10 น้ำมูก 11 น้ำไขข้อ 12 น้ำมูตร หรือว่าปัสสาวะ มี 12 อย่างด้วยกั๋น ศรัทธาญาติโยม อันนี้เป๋นธาตุน้ำนะ อาโปธาตุ ต่อไปเป๋นธาตุเตโจ เตโจธาตุคือธาตุไฟ เตโจแตกมากนะเนาะ ธาตุไฟนี่มีหยังพ่อง โอ้ มีสี่อย่าง ว่ากองไฟมีสี่อย่าง หนึ่ง ไฟตี้ทำหื้อร่างก๋ายของเฮาเนี่ยอบอุ่น นี่ คนเฮานี่มันต้องอบอุ่นนะ ไฟนะ อันไฟในตั๋วเฮามีดูนะ แล้วเฮาไปกำหมอหลอกกัน โอ้ กันมันอุ่นนะ เนอะ ต้องอุ่นได้นะ กันเอามากำ กำแขนกำหยังกั๋นนะ กัดจีด โอ้ อันนี้นี่เนื้อตั๋วกัดจีดอย่างผีต๋ายบ่ะ มันว่าไปปู้น ไฟยังก๋ายหื้ออบอุ่น ไฟย่อยอาหารเนี่ย อาหารเนี่ยมันนี่ กระเพาะนี่ของเฮานี่มันฮ้อนโลด ศรัทธา กระเพาะนี่นะมันฮ้อนโลด กั๋นกิ๋นอย่างลงไปนะ อาหารกั๋นมันย่อยก็อืดต๊องนี้ อาหารเนี่ย กระเพาะทำหื้ออาหารหื้อย่อยโลด ไฟย่อยอาหารนะ สอง สาม ไฟตี้ทำหื้อแก่ชรา อันนี้ไฟเปียธิ มันไหม้เฮาตึงวันนะ นะ ไฟเปียธิ ไฟชรา ไฟเฒ่าไฟแก่มาเนี่ย เฒ่ามาตึงวันตึงวันเนี่ย เฒ่าเอ๋ย มันจะหนุ่มมาตึงวัน หนุ่มน้อย หนุ่มน้อยมาตึงวันตึงวันเนาะ เฒ่าไป เฒ่าเหมาะ เฒ่าหม่อน เฒ่าไป สี่ ไฟตี้ทำหื้อป่วยไข้ นี่ กั๋นมัน อันร่างก๋ายเฮาอ่อนไปนะ ไฟธาตุเฮาต่างๆ นี่ อย่างคนเฒ่าไปกิ๋นสโละสลามได้นะลุงเด้อ คนเฒ่าไปกิ๋นสโละสลามได้นะ ปวดตั๋วไฟต๊องเฮาเหมือนเก่า แล้วเดี๋ยวก็ลุงต๊องก้ามสังกายอะนะ หน้านี่ก็ซ้ำฮ้าย หน้าโมงสุกนี่นะ จะไปกิ๋นสโละสละในลุงเด้อ จะไปกิ๋นสโละสละนะ เลือกอาหารก๋านกิ๋นหน่อย อาหารอย่างระวังของดองเนี่ยนะลุงเด้อ ของดองมาจากทะเลนี่นะ ตุ๊ลุงเกยแล้วนี่ โต้ อย่างเปิ้นวางระเบิดอะ กิ๋นสองสามกีบนั่นนะ หมกดองอะ แต่ไปไหนก็ตอนนั้นไปธรรมกายกะ ไปมึนแล้วนะ ปวดเจ็บต๊องอะ เอ๊ะ ตุ๊เจ้าเขาตังหลายเนี่ย อยู่ในรถบัสติมเนาะ เขาก็เจ็บต๊อง บ่ได้หลับได้นอนเนาะ ถามโชเฟอร์ โชเฟอร์ เดี๋ยวจอดที่อัน ที่ปั๊มหน่อยนะ อ๋อ อาจารย์ จะไปเข้าห้องน้ำก็ไปเข้าสิ อันนี้อาตมาเจ็บท้องอะ ปวดตั๋วไปตามจังหวัดหนึ่ง ไปจังหวัดหนึ่ง ไปตามจังหวัดหนึ่งอะ ปรากฏว่าไปตามหลายจังหวัด ปวดตั๋วอนได้เท่าที่ปวดตั๋วมันหลั่งให้ไกลเนาะ เอาให้เตะให้ไกล อันเดียวก็อันไปถึงปั๊มเนี่ย ปวดตั๋วมันปวดตุกแล้วเนี่ย สบาย ศรัทธาญาติโยม อันนี้เปิ้นว่าสุขาแท้ อ้าว ต่อไป กองลุ่มที่หกเนอะ สุดท้าย กองลุ่มที่หกก็คือวาโยธาตุ วาตภัยนะ ธาตุลุ่มเนอะ กองลุ่มตึงหมดมีอยู่เท่าใด หกอย่างเกินนะ หนึ่ง ลุ่มปัดขึ้นตังบุญ สอง ลุ่มปัดลุงเบื้องล่าง สาม ลุ่มในต๊อง สี่ ลุ่มในไส้ เนี่ย ห้า ลุ่มปัดไปตามโต ลุ่มปัดไปตามโต ลุ่มพัดตามตัว เนี่ย หก ลมหายใจ ลมหายใจเข้าออกน่ะ ดู เนี่ย ศรัทธาญาติโยมทั้งหลาย 32 กันทั้งหมดน่ะฮะ เนาะ 32 อาโปธาตุหยังต่างๆ เปิ้นว่าประชุมอยู่ในร่างกายของเฮานี่อ๋อ มันเป๋นธาตุต่างๆ คนเฮาเนี่ยจะว่ายาปรับธาตุเปิ้นมีโดเนาะ ธาตุปกติอี้นะ เปิ้นก็มีธาตุต่างๆ คนเฮานี่ มันมีธาตุ ธาตุไฟก่อน ร่างกายเฮาอบอุ่นขึ้นมาเอี้ยกะเนาะ ศรัทธาญาติโยมทั้งหลาย อันนี้ก็คือเอามาอู้มาจ๋าหื้อศรัทธาญาติโยมทั้งหลายได้ฮู้ได้ฟังกั๋นเนาะ วันนี้ซึ่งก็เป๋นวันห้างวันดา พูกนี้ก็เป๋นวันพระวันศีล เดือนเก้าจะดับแล้ว ศรัทธาญาติโยมทั้งหลาย ได้ไปวัดไปวากั๋น เวลาหิมาหาได้เงินคำกำแก้วก็ทำบุญไป พ่องกิ๋นตานไปนะ เอาเล้งคาบเนาพ่องเนี่ย กิ๋นไปตึงวันตึงวันเนี่ย จ่อหว่อฮูวายเนี่ย กิ๋นกิ๋นตานตานไปจ่ายๆ เนาะ เปิ้นตึงว่าพระพุทธเจ้าเปิ้นบอกว่านะ พระพุทธเจ้าเปิ้นสอนหื้อจะดี เปิ้นแบ่งกิ๋นแบ่งตานเนี่ย โดยเปิ้นว่านะ แบ่งเป๋นสี่ส่วน หนึ่ง ส่วนหนึ่งเนี่ยเอาไปใจ๊หนี้เก่าเล้งป้อเล้งแม่ว่ะ สอง เอาไปใจ๊หนี้ใหม่ คือเล้งลูกเล้งเต้า ใจ๊หนี้ใหม่นี่นะ สาม เอาไปฝังดินไว้ก็คือทำบุญ สี่ เอาไปขว้างลุงเหว อ่ะเนาะ จอมฮูเหวนี่ก็คือเล้งครอบครัว กิ๋นกั๋นไปตึงวันนี่สัปปะ นี่มันมีสี่อย่างกั๋นนะ ศรัทธาเนาะ ใจ๊หนี้เก่าก็เอากะ เปิ้นเล้งเฮามาแล้วนี่นะ ป้อแม่อะ เปิ้นเล้งเฮามาแล้ว บัดเดี๋ยวนี้เปิ้นเฒ่าแก่แลหมอนไปแล้ว สมควรตี้เฮาจะเล้งเปิ้น เล้งป้อเล้งแม่นี่นะ เปิ้นลุกไปไหนอยากก้ำดังก้า เข้าของเงินคำสัมปติ ไฮ่นาป่าต้าง ทรัพย์สด ทรัพย์มรดกตกทอดก็แบ่งสรรปันส่วนกั๋น ก็จะไปลืมนะ ไปลืมป้อลืมแม่ เปิ้นว่าไหว้พระเจ้า ไหว้วัด 10 วัด 20 วัด 10,000 วัดก็ต๋ามนะ นะ ไปตักบาตร 100 วัด 1,000 วัดก็ต๋าม มันยังบ่เต้าตักข้าวใส่ปากป้อปากแม่ แบบเปิ้นว่านะ ตักข้าวจ้อนนะ เอาไปตักข้าวป้อมา อ้า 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 อ้าม อ้าม มัม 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 กิ๋นข้าวก่อน กิ๋นข้าวก่อน โตเปิ้นกิ๋นข้าวเนาะ ป้อแม่เนี่ย ปู๊กั๋นลูกมาแอ่วหา ได้ดีอกดีใจ๋อะ เพราะว่าซ้ำเตอเนี่ย ปุตโตวันเกิดก็ต๋าม วันป้อก็ต๋าม วันแม่ก็ต๋าม 12 สิงหา 5 ธันวา ผ่อหากะหนตาง ลูกเต้าเขายิ้มมา ไอ้เนาะ บ้านเปิ้นเมืองเปิ้น เปิ้นลูกเต้าเปิ้นมาแอ่วหา ลูกอี่ป้ออี่แม่เขายิ้มมาเนี่ย เขาไปเยียะก๋านไหน โอ้ เขาไปเยียะก๋านไก๋ตั๋ว อยู่กรุงเทพฯ ปู้นน่ะ เนี่ย อยู่ในกลุ่มหั้น แต่ไปแอ่วหาอี่แม่ก็มีเวลา จะไปแอ่วหาอี่แม่ก็มีสตางค์ มีตึงสตางค์ มีตึงเวลา ไปปะอี่ป้ออี่แม่มีแล้ว ไปบ้านเก่าไปแล้ว เนาะ เนี่ย แปลว่าเมาตุ๊กข์ลืมต๋าย เมากายลืมแก่ เมาผัวเมาเมีย ลืมป้อลืมแม่นะ ไปลืมเด้อ ไปลืมสองเฒ่า แล้วก็เอาไปใจ๊หนี้ใหม่เหรอ ใจ๊หนี้ใหม่ก็เลี้ยงลูกเลี้ยงเต้านะกะ นะ เลี้ยงลูกเลี้ยงเต้า เลี้ยงลูกเลี้ยงเต้าก็แถมหน่อยก็เขานะ แต่มาเลี้ยงเฮา หรือว่าไผจะเลี้ยงไผ บ่ฮู้นี่มันเดียวได้ เลี้ยงเขาใหญ่มาใหญ่หน้ากาบ้านน่ะ มีลูกมีเต้า เอาลูกมาหื้อเฮาเลี้ยงแถม เลี้ยงหลานแถมเนี่ย มันแน่นะเนาะ ก็แถมหน่อยก็เขานั่นเนาะ เนาะ เขาจะเลี้ยงเฮา ปล่อยเฮาเฒ่าแก่แลหมอนมาแล้วก่อน สามนี่เอาฝังดินไว้นี่ มันจะว่าเอาเงินเอาคำไปฝังดินไว้ มันจะก็คือเอาไปทำบุญน่ะ ศรัทธา เอาไปทำบุญ ทำบุญสุนทานไปเด้อเนาะ แล้วก็อันตี้ว่าเปิ้นว่าเอาขว้างลุงเหวก็เลี้ยงคาบเนากั๋นเนี่ย กิ๋นกั๋นตึงวันตึงวันน่ะ กั๋นมีสตางค์บ่ได้กิ๋น เฮ็ดหอบอ่ะ เนาะ กิ๋นไปตานไปในโลกเนอะ อันนี้ก็เอามาเสนอแนะวันเนี้ยเนาะ ศรัทธา ตอนนี้ไป ศรัทธาญาติโยม ตุ๊ลุงจะเอาธรรมมาว่ากั๋นเนอะ เอาธรรมมาว่าก่อน ธรรมบรรยายกัณฑ์ที่ 7 เรื่อง มฤตยูผู้ไม่ให้โอกาส ตังหลวงพ่อบุญปันจะได้ยินหรือไม่บ่ฮู้นะ สถานีเฮานี่เปิ้นจะได้บ่ฮู้เด้อ แล้วแลงเบิดนี้จะเตสน์อานิสงส์ตานผ้าวัสสา ผ้าจำนำวัสสา หยังกะนางมายาสี จะมีความเป๋นมาอย่างใด เป๋นธรรมสาธโวเนอะ เมื่อแลงเบิดบ่าย 3 นะ ก็อดถ้าดาฟังกั๋นไป ตอนนี้ก็จะเตสน์ไปตางเมืองฝางบ่นะ เมืองฝางได้ฮับสัญญาณ เช็คพอแล้วเรียบร้อย เช็คพอ โอ้ เมืองฝางดังชัดเจนนะ เอา จะเตสน์ธรรมกั๋นเน่อ ธรรมมฤตยูผู้ไม่ให้โอกาส ก็เรื่องเกิดแก่เจ็บตายนั่นแหละซะนะ ตั้งนะโมก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัจเฉวะกิจจมาตัปปัง โกชัญญามะระณังสุเว นะหิโนสังคารันเตนะ มหาเสเนนะมัจจุนาติ ณ บัดนี้ก็จักได้แสดงพระธรรมเทศนา พรรณนาสัตถุธรรม คำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เนื่องในงานบำเพ็ญกุศลฌาปนกิจอุทิศบุญกุศล หื้อแก่ผู้ล่วงลับไปแล้ว เปิดฉลองศรัทธาของต้านเจ้าภาพ ตลอดถึงญาติมิตรสหายตี้มาประชุมกั๋นพร้อมกั๋น ณ สถานตี้นี้นะ ก๋านทำบุญเนื่องในงานฌาปนกิจนี้ เรียกอีกอย่างนึ่งว่าทำบุญทักษิณานุปทานเน่อ เปื้อเป๋นก๋านบำเพ็ญบุญ เปื้ออุทิศบุญกุศลแผ่ผายใยบุญไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ในเบื้องต้นนั้นต้านเจ้าภาพก็ได้บำเพ็ญบุญ มีก๋านฮับศีลแล้วก็ถวายตานแก่พระสงฆ์ภิกษุสงฆ์เป๋นต้น บัดนี้เปื้อหื้อก๋านบำเพ็ญบุญมีผลภิญโญยิ่งขึ้น จึงจัดหื้อมีก๋านแสดงพระธรรมเทศนากัณฑ์นึ่งในโอกาสบัดนี้ วันนี้ต้านตังหลายได้มาปรารภถึงความต๋ายเนาะ โดยมีศพนะ มีศพผู้ตี้ต๋ายอย่างตี้หันนะ อยู่ในโลงก็ดี เป๋นทิฏฐานุคติ เป๋นสิ่งเตือนสติของหมู่เฮาเจ้าข้าตังหลาย บ่หื้อลุ่มหลงมัวเมาในจีวิตล้ำไป หลงผิดคิดทำแต่สิ่งตี้ชั่ว บาปอกุศล เป๋นเครื่องดลบันดาลหื้อได้ตั้งอยู่ความบ่ประมาทเน่อ ศรัทธาญาติโยมตังหลาย ผู้ตี้ก่อกิจนะ ผู้ตี้ก่อกิจทำแต่สิ่งตี้เป๋นสาระประโยชน์เอาไว้หื้อทั้งแก่ตนและส่วนรวมนี่นะ ทั้งทางโลกและก็ทางธรรม พุทธบัณฑิตนะ พุทธาธิบัณฑิตย่อมสรรเสริญเยินยอเน่อ จีวิตของผู้นั้นนับว่ามีจีวิตบ่เป๋นหมันแน่นอน แม้แต่ดำรงอยู่เพียงวันเดียวก็ต๋ามเน่อ ก็ยังดีกว่าก๋านตี้ว่าอยู่ มีบางคนอยู่เป๋นร้อยปี๋ แต่ว่าผู้ประมาทนะ ตี้บ่ได้ทำสิ่งตี้เป๋นสาระประโยชน์จะนำหยัง อันว่าความต๋ายนี่ ศรัทธาญาติโยมตังหลาย ย่อมบังเกิดแก่สัตว์ทุกประเภท เพราะว่าบ่มีใผจะล่วงป๊นไปได้ ต้องต๋ามพุทธศาสนสุภาษิตตี้เปิ้นบอกว่า สัพเพสัตตา มริสสันติ มรณันตัง หิ ชีวิตัง ชรังปิ ปัตตวา มรณัง เอวัง ธัมมาหิ ปาณิโน นี่ ซึ่งแปลความว่าสัตว์ตังหลายเน่อ จะต้องต๋ายโดยกั๋นทั้งสิ้น เพราะจีวิตนี้มีความต๋ายเป๋นตี้สุดเน่อ ศรัทธาญาติโยมตังหลาย แม้แต่ว่าจะมีอายุยืน ถึงแก่ชราก็ต้องต๋ายเหมือนกั๋น แก่ก็ต๋าย เฒ่าก็ต๋าย หนุ่มก็ต๋ายนะ คนตุ๊กข์ก็ต๋าย คนรวยก็ต๋าย ตุ๊เจ้าก็บ่ต๋ายนะ ตุ๊เจ้าไม่มีวันต๋าย มีแต่มรณภาพ นี่ แล้วก็สัตว์สรรพสัตว์น้อยใหญ่ทั้งนั้น สัตว์ติรัจฉานก็เป๋นธรรมดา คือต๋ายเหมือนกั๋นหมดเนาะ มีบาลีไว้ว่า ทหารา จะ มหันตา จะ เย พาลา เย จะ ปัณฑิตา สัพเพ เพ มัจจุวสัง ยันติ สัพเพ มัจจุปรายณา เนี่ย เปิ้นแปลว่า ทั้งเด็ก ทั้งผู้ใหญ่ ทั้งคนโง่ ทั้งคนฉลาด ย่อมไปสู่อำนาจแห่งความตายทั้งหมด นี่ เพราะสรรพสัตว์ทั้งหลายเนี่ย ศรัทธาญาติโยมทั้งหลาย มีความตายเป๋นตี้ไปในเบื้องหน้าเสมอกันหมดนะ เกิดเต้าใดก็ตายเต้าอั้นเนาะ ศรัทธาญาติโยมทั้งหลายเนี่ย จะดีปานใดก็ตาม ดีมัจจุราชก็บ่ละ บ่ดีมัจจุราชก็บ่ละ นี่นะ จะใหญ่โตเปียงไหน เป๋น เรียกว่าเป๋นมหาโจรร้าย ใหญ่เปียงไหนก็เล็กกว่าโลง จะขนาดใหญ่อย่างใดก็ตามเล็กกว่าโลงนะ ดังคำกลอนเปิ้นบอกว่า อันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงโลงอย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอน นี่ มันตายเหมือนกันหมดอะ ศรัทธาญาติโยม มีคำพังเพยเปิ้นว่าดังบทหนึ่งบอกว่า วันเกิดเฮารู้ได้ วันเกิดเรารู้ได้ วันตายเราไม่รู้ วันนี้เรายังอยู่ เราต้องสู้ต่อไป นี่ อันนี้นะ โอ้โตกินใจเนอะ วันเกิดเรารู้ วันตายเราไม่รู้ วันนี้เรายังอยู่ เราจงสู้ต่อไปนะ แล้วก็อธิบายความว่า บรรดาสรรพสัตว์ทั้งหลายนี่นะ ศรัทธาญาติโยม ตี้เกิดมาสู่โลกนี้นะ จ๋ำต้องตายกันทั้งสิ้น เป๋นเด็กก็ต๋าม เป๋นผู้ใหญ่ก็ต๋าม เป๋นคนโง่คนฉลาดสักปานใดก็ต๋าม ย่อมต๋ายเหมือนกันทั้งหมด แต่จะต่างกันก็คือระยะเวลาจะจ๊าหรือเร็วเต้าอั้น แม้จะเป๋นอยู่ได้นานสักปานใดก็ต๋ามนะ ก็ย่อมมีความต๋ายเป๋นอวสาน เพราะชีวิตมีความเกิด มีความดับ เป๋นของกู้กั๋นอยู่แล้วเนาะ อ้าว ได้ในคำว่า ยังกิญจิ สมุทัยธัมมัง สัพพันตัง นิโรธธัมมัง สิ่งใดมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งหมดนะ ทั้งปวงนะ ย่อมจะมีความดับไปเป๋นธรรมดา ดังนี้ ก๋านตี้จะตั้งความปรารถนาไว้ว่า สิ่งนั้นสิ่งนี้อย่าได้สลายลับหายไปเนอะ อย่าได้ละลับดับหายไปเลย เป๋นสิ่งตี้เป๋นไปบ่ได้นะ เป๋นสิ่งตี้เป๋นไปบ่ได้ ชีวิตคือความเป๋นอยู่ของเฮานี่ บ่มีนิมิต บ่มีเครื่องหมาย หื้อฮู้ไว้ก่อนว่า เฮาจะดับขันธ์เมื่อใด จะต๋ายเมื่อใด เป๋นอยู่ได้ก็เพราะมีปัจจัยหนุนเนืองอยู่เนอะ นะ บุญเก่าเฮาหนุนเนืองอยู่ ถ้าหมดปัจจัย หมดบุญแล้วก็ต้องดับไป เปรียบเหมือนดวงประทีปนะ ดวงประทีปสีสายอย่างนี้เนาะ ตี้จุดขึ้นแล้วก๋างแจ้งนะ เป๋นเตนก็ดี ประทีปสีสายอย่างนี้ก็ดี เมื่อลมมาปัด ลมมากระทบมันทุกทิศต่างๆ ทิศานุทิศมาถึงทิศทั้งสี่ มันก็ต้านทานบ่ไหว มันก็จะดับไปนะ แม้ว่าต้านทานไว้ได้ก็ต๋าม เมื่อสิ้นเจื้อมัน ไส้มันแห้งก้า ไส้มันหมดก้า น้ำมันโกมันเสี้ยงก้า มันก็ดับไปเช่นกั๋น อุปมานี่ฉันใด ชีวิตก็ฉันนั้นน่ะเนอะ ศรัทธาเนอะ อย่าเสี้ยงก็มาอิ่มเนาะ เมื่อถูกโรคภัยไข้เจ็บมากระทบกระทั่ง หรือว่าถูกกรรมมาตัดรอนในระหว่างเนาะ ต้านทานไว้บ่ไหวก็ย่อมดับไปนะ แม้ว่าต้านทานไว้ได้ เมื่อหมดเจื้อ คืออายุก็ย่อมดับไปนะ ร่างกายและชีวิตของเฮานี่เป๋นของตี้หาสาระบ่ได้เนอะ หาสาระบ่ได้ อาศัยเหตุอย่างหนึ่งอย่างหนึ่งเนี่ย แล้วก็ย่อมเกิดขึ้น เมื่อเหตุยังเป๋นไปนะ เมื่อเหตุยังเป๋นไปก็ยังตั้งอยู่ได้ มีชีวิตอยู่ได้ เมื่อบ่มีเหตุหื้อเป๋นไป ก็ย่อมดับสูญไป สมโดย วจนะประพันธ์คาถาไว้ว่า ยะถาปิ อัญญาตะลัง พีชัง เขเต วุตตัง วิทูระติ นะ ปัทวีระสัญจะ อาคัมมะ สิเนหัญจะ ตะทูพะยัง นี่ อันนี้เป๋นบาลีนะ ศรัทธาญาติโยมนะ เปิ้นก็แปลเป๋นไทยว่าเปรียบเหมือนพืชนะ พืชอย่างใดอย่างหนึ่งนะ ตี้เปิ้นเป๋นเมล็ดพันธุ์ ซึ่งหว่านไปไว้ในตี้นาก็ดีนะ เป๋นข้าวก็ดี หว่านไว้ตี้นาก็ดีเนาะ ได้อาศัยเนาะ อาศัยรสแห่งแผ่นดิน กับยางในพืชนั้นนะ รวมสองประการเนี่ย ย่อมจะงอกเงยขึ้น แตกกอแตกรวง แตกกอออกรวงตามลำดับฉันใด ชีวิตก็ฉันนั้นเนอะ อาศัยเหตุปัจจัยกล่าวคือตัณหา แล้วย่อมเกิดขึ้นนะ เมื่อเหตุดับ ก็ย่อมจะดับไป ชีวิตใผๆ ก็ฮู้ว่าจะดับเมื่อใด บ่ฮู้ว่าจะดับเมื่อใด ศรัทธา บางคนนั้นก็ต๋ายในระหว่างอายุตั้งอยู่ในปฐมวัยนะ ก็คือยังหนุ่มยังน้อยอยู่อี้นะ ปองก็ตั้งอยู่มอกประมาณมัชฌิมวัย วัยกลางคนพอง ในที่สุดก็มาปัจฉิมวัย วัยสุดท้ายนะ ระยะสุดท้าย ความต๋ายก็จะมาถึงแก่เฮาเมื่อใด ขณะใดนั้น บ่อาจตี้จะยังฮู้ได้เนอะ บ่อาจจะยังฮู้ได้ล่วงหน้าได้ โดยเหตุนี้ องค์สมเด็จพระผู้มีพระภาคเจ้า จึงได้ตรัสสอนพุทธบริษัท หื้อรีบสร้างความเปียรนะ ทำความเปียรเปื้อประโยชน์อันควรทำ คือทำความดีไว้ก่อนตี้ความต๋ายจะมาถึงนะ แล้วก็ซึ่งเป๋นทาง ซึ่งเป๋นก๋านเกียมตั๋วก่อนต๋ายนะ เกียมตั๋วก่อนต๋าย เป๋นกิจควรทำดังเทศนาสุภาษิตตี้ยกไว้ เป๋นนิเขปบทเบื้องต้นนั้นว่า อัจเฉวะกิจจมาตัปปัง โกชัญญามรณังสุเว นะหิโนสังคารันเตนะ มหาเสเนนะมัจจุนา นะ ซึ่งเปิ้นแปลความเป๋นไทยว่า ความเปียรในการทำบุญทำกุศล พึงควรทำเสียในวันนี้เนอะ เพราะใผจะฮู้ได้ว่าความต๋ายอาจจะมาถึงเฮาในวันพรุ่งนี้ก็ไม่รู้ได้ นี่ เฮาหันกั๋นอยู่หลาดๆ นะ ศรัทธาญาติโยมตังหลาย หันกั๋นวันนี้ ปี๋นี้นะ ปี๋นี้ไป ปี๋แล้วเนาะ ปี๋แล้วนี่ โอ้ เฮาไปนั่งในวิหารนี่ มันก็นั่งอยู่ฮิมเฮานี่ ปี๋นี้มันไปไหนก็ โอ้ ก็ไปสวรรค์ให้แล้วไอ้นะ มันบ่แน่นะ จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋าย มันมีเหมือนกั๋นหมด เพียงแต่ว่าจะจ๊าจะเวยแต่นะ ฉะนั้นจะไปกั๋วเนอะ จะไปกั๋วต๋ายเนอะ ตุ๊ลุงนี่ทุกวันนี้มันกั๋วนะ อันต๋ายนะ กั๋วปิ๋นนี่ คันมันเจ็บมันปิ๋นนะ โอ้ย ใผจะมาอุ้มลูกปลุกนอนเนี่ย จ้ะ คันเวลามันอ่างับอ่าเงิงไว้อะเนาะ จะมาเดินแจขี้แจเยี่ยวเนี่ย ใผจะมาผ่อ แต่อุ่นใจ๋เณรเขาไม่บุตรมาเลิงเสีย มีทางอะเนาะ เมินเสียเถิด อันเจ้าปอเจ้าแม่เขานี่ เขาจะมาไก่เนาะ แหม มันพินิจนะ ศรัทธา ตื่นมื้อตื่นวันเนี่ย ขอจะไปกั๋วเดินต๋ายเนี่ย ดับจิตดิ้นต๋ายไป วันใดวันหนึ่งเฮาบ่กั๋ว แต่ว่าคันเวลามันต๋ายนี่กะเนาะ อัมพฤกษ์อัมพาตนี่กะ โอ้ย ศรัทธาเนาะ ฉะนั้นก็เป๋นก๋ำลังใจ๋อะเนาะ เปิ้นตี้ว่าติดเตียงติดต่างหยังก็ดีนะ บ่ต้องน้อยอกหมองใจ๋หยังนะ เฮาก็อยู่ไปฟังไป กิ๋นไปตานไป คำว่าความเปียรนั้นนะ ศรัทธา มีในได้หลายแบบหลายประก๋านเนาะ เป๋นไปตางโลก ทั้งทางโลก ทั้งทางธรรมนะ ความเปียรเนี่ย แต่ในตี้นี้จักกล่าวเฉพาะความเปียรเคิงบากบั่นในอันประกอบสุจริตธรรม นี่ ความประพฤติชอบกายนะ ตางกาย วาจา ตางใจ๋ รวมเรียกว่าสุจริตเนอะ นะ ก๋านเฮาประพฤติชอบเนี่ยเรียกว่าสุจริต ก๋านงดเว้นจากปาณาติบาต ก๋านจ้วยเหลือในงานของผู้อื่นซึ่งบ่ผิดธรรม ตลอดจ๋นเถิงก๋านจ้วยจีวิตเขา บ่ถือเอาสิ่งของตี้เขาบ่หื้อ ตี้เขาบ่อนุญาตเอามา บ่ประพฤติผิดในกาม เหล่านี้เรียกว่ากายสุจริต นี่ กายสุจริตนะ ประพฤติดีตางกาย ก๋านฮักษาถ้อยคำ คือกำอู้ของเฮาเนี่ยนะ กำของตนหื้อเป๋นจริง คือบ่อู้หลอกลวงตลบตะแลงนะ บ่อู้ปิ้นป่อน แล้วก็อู้สิ่งตี้ บ่อู้ตี้ความยุยงหื้อเปิ้นแตกแยกร้าวฉานกั๋นนี่นะ จักนำตั้งหื้อตั้งอยู่ในความสามัคคี กล่าวถ้อยกำอ่อนหวาน เรียกว่าปิยวาจา บ่อู้จ๋ากำหยาบ กำหยาบคาย เจรจาแต่กำตี้เป๋นประโยชน์แก่ผู้ฟัง เหล่านี้รวมเรียกว่าวจีสุจริตเน่อ ประพฤติดีตางวาจา ก๋านบ่กึ๊ดนะ เพ่งเล็ง อยากได้สิ่งของของเขามาเป๋นของตั๋วเก่า ก๋านตี้ว่าบ่ผูกอาฆาตพยาบาทปองร้ายผูกเวรกั๋นผู้อื่น มีความหันชอบธรรม หันชอบต๋ามธรรม เหล่านี้เรียกว่ามโนสุจริตเน่อ ประพฤติดีตางใจ๋นะ แล้วก็ก๋านประพฤติดี มีลักษณะดังกล่าวมานี่แล้ว เรียกว่าสุจริต นี่ สุจริตธรรมนะ ศรัทธาญาติโยมตังหลาย สุจริตธรรมเป๋นกิจตี้บุคคลควรทำความเปียร พยายามประกอบหื้อเกิดขึ้นในตนเน่อ ในวันนี้คือเป๋นวันตี้เฮายังมีจีวิตอยู่ ความเปียรนั้น ตันแสดงโดยอาก๋านตี้พึงประกอบในสี่สถานเน่อ คือเปียรพยายามระวังบ่หื้อบาปเกิดขึ้น บ่หื้อบาปอกุศล คือก๋านประพฤติชั่วทุจริตนะ บ่หื้อเกิดขึ้นในสันดานเฮา แล้วก็เพียรพยายามละบาปอกุศลตี้เกิดขึ้นแล้วหื้อหมดไปนะ เพียรพยายามยังกุศลอันเป๋นสุจริตธรรมหื้อเกิดขึ้นในสันดานเฮา แล้วก็เพียรพยายามรักษาสุจริตความดีเนี่ยนะ หื้อเกิดขึ้น แล้วก็บ่หื้อเสื่อมไปจากตนตั๋วเฮานะ อันนี้ความเปียร ความเปียรทั้งสี่ ความเปียรทั้งสี่อย่างนี้นะ กล่าวคือเพียรระวังบาปทุจริตบ่หื้อเกิดขึ้น หนึ่ง ละบาป เพียรละบาปทุจริตตี้เกิดขึ้นแล้วหื้อหมดไป หนึ่ง เพียรก่อสุจริตธรรมตี้ยังบ่เกิดหื้อเกิดขึ้น หนึ่ง เนี่ย เพียรฮักษาสุจริตนะ ฮักษาสุจริตธรรมความดีตี้เกิดขึ้นแล้วบ่หื้อเสื่อม หนึ่ง เนี่ย สี่อย่างนี้นะ เป๋นธรรมตี้ควรกระทำในวันนี้เน่อ คือขณะนี้ก็ดี ตี้ยังมีจีวิตนี่นะ ศรัทธา ยังมีจีวิตเดี๋ยวนี้ก็ประพฤติไปสี่อย่างนี้นะ บ่ควรกึ๊ดประมาทเน่อ นะ ประมาท เปิ้นว่าผัดเพี้ยน ผัดเพี้ยนเนี่ยนะ คือผัดวันประกันพรุ่ง ผัดวันประกันพรุ่ง จักทำในวันพรุ่งนี้ หรือว่าวันต่อๆ ไป เพราะใผๆ บ่อาจกำหนดได้ว่าตนจักถึงมรณะคือต๋ายเมื่อใด นี่ จักต๋ายวันใด จักต๋ายวันหรือว่าวันนี้หรือว่าวันพรุ่งนี้ ก็บ่อาจจะฮู้ล่วงหน้าได้นะ เมื่อมรณะภัยมันมาถึงขณะใด จีวิตก็จะดับไปขณะนั้นเนาะ บ่อาจตี้จะผัดเพี้ยนต่อมฤตยู นี่ ต่อมฤตยูได้ มฤตยูนี่ก็คือ แต่เป๋นมัจจุราชอะนะ เสนามฤตยูก็คือชรา ความแก่ พยาธิก็คือเปติ ความเจ็บไข้ได้พยาธิ คนเฮาเมื่อยังเป๋นเด็ก ตั้งอยู่ในปฐมวัย ย่อมมีก๋ำลังเน่อ ร่างกายสมควรแก่อายุ และก็ความเจริญขึ้นต๋ามลำดับ เมื่อว่าเฮาลงไปเนาะ เมื่อลงปฐมวัยไปแล้วก็ตั้งอยู่ในมัชฌิมวัย คือวัยกลางคนน่ะ ก๋ำลังและก็ร่างก๋ายก็สมบูรณ์ยิ่งขึ้นกว่าแต่ก่อนนะ กว่าละปิ๊ดละอ่อนน่ะ แล้วก็ทรงอยู่ได้นะ แล้วก็ทรงอยู่เป๋นปกติ แต่ว่าล่วงเลยล่วงก๋าลผ่านวัยไปก็เถิงมัชฌิมวัยนะ คือวัยสุดท้ายละ มัชฌิมวัยนี่นะ วัยสุดท้ายก็คือวัยชราละ วัย สว เนาะ ตั้งอยู่ในปัจฉิมวัยกั๋นเนาะ มัชฌิมวัยนี่มันจะเดียว ปัจฉิมวัยแล้ว ก็เปลี่ยนแปลงไปกลับก๋ายเป๋นคนเฒ่าแก่ชรา ถือไม้เต๊างกๆ เงิ่นๆ คืออยากจะเฒ่าเนาะ เดี๋ยวนี้ก็เฒ่าเหมือนกั๋นนะ แต่มันบ่ได้ซอกไม้เต๊าเตอ ศรัทธา บางคนนี่จะไปกาดไปลีไปวัดไปวานะ ต้องอาศัยหยัง อาศัยล้อเข็น ยู้ล้อเข็นไป เป๋นตี้เหมาะนะ ศรัทธา กำล้อเข็นไป เอาไปเอา คือว่าแตนไม้เต๊าเนาะ แถมพ่องก็เอารถถีบอะ โทรรถถีบไป อันนี้แม่ เฮาเกยหันนะ ก็อี่แม่เยียะขี่ อี่แม่เอาเปามาบ่ได้ เอารถถีบเป๋นตี้ตั้ง แต่ก็โทรมานี่ มันจะขี่นะ โทรมาเนาะ ก๋ำลังวังชา และก็ร่างก๋ายของเฮาก็ทรุดโทรมลงไปโดยลำดับเน่อ ผิวพรรณวรรณะก็เหี่ยวแห้งไป ผมตี้ยังโหก็ขาวไปนี่นะ จักษุคือต๋าก็คือ ก็ฝ้าพร่ามัว ในตี้ไก๋ ผ่อตี้ไก๋ตี้ใก้ก็บ่หันชัดเจนน่ะนะ แต่ก่อนอย่างตุ๊ลุงนะ ปุโตแส่ฮูขิมอะ สมัยเป๋นละอ่อนนะ อี่ต๋าอี่แม่เนี่ยว่า เอ้า นั้น มาแส่ฮูขิมหื้อแม่กำลอเนี่ย มาแส่ฮูขิม เดี๋ยวได้ปอโต้ร้องว่า ปอโต้ มันไปได้ มันได้กำใส่แว่นเนี่ยนะเนาะ หูก็ตึงลงเนี่ย มันตึงอย่างเดียวก็คือหูน่ะเนาะ หูเนี่ยมันก็ตึงไป มันก็ฟังบ่ได้ถนัดถนี่อะ เขี้ยวฟันก็ร่วงหล่อนไปนะ สติปัญญา ความจ๋ำก็เลอะเลือนไป เหล่านี้เป๋นต้นเน่อ ความแก่ความชรานะ มันพรากเฮาไปเตื้อน้อย มันเอาเฮาไปเตื้อน้อยเตื้อน้อย พญามัจจุราชมันเขียนจดหมายมาเหน็บไว้ตี้สองขา ก็คือโหงอกไปละ เอามาไว้ตี้ประตู๋หูก็บ่ใค่ได้ยินถี่ละ เอาไปตี้หลอดไฟต๋าก็บ่ใค่หันถี่ละ เอาไปไว้ตี้ เอามาตังนี้ลอ เอามาแป๋งเสาน่ะ เฮาจะแป๋งเสากั๋นเน่อ เสาวิทยุน่ะ ใผเจ็บหัวเข่าก็ไปตานนี่ ตานเสาอะ หัวเข่ามันค้อนอะ หัวเข่ามันค้อนอะ เหล่านี้น่ะคือเป๋นความเปลี่ยนแปลงเนาะ แห่งชีวิตเฮานะ แห่งสังขารเฮาเนี่ยนะ จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสรน่ะ พึงเข้าที่นอน พึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมาก็ตายเหมือนกัน สักวันเอาหื้อกำเนาะ ปลงสังขารนี่นะ สักวันเอาหื้อกำ สังขารตี้ซึ่งตกอยู่ในอำนาจแห่งชรานะ คือความแก่ พยาธิ มีความเจ็บไข้ได้พยาธิเป๋นธรรมดาคอยรบกวนอยู่เสมอ เป๋นโรคภัยไข้เจ็บ บึดก็เป๋นโน่น บึดก็เป๋นนี่พ่อง นี่ โรคบางอย่างก็ฮักษาหาย โรคบางอย่างก็ฮักษาบ่หาย มาเข้ามารุมนะ มาเกาะกุมรุมเร้าร่างก๋ายของเฮาเนี่ยนะ ได้ฮับความตุ๊กข์ บ่ได้ฮับความผาสุก หากยังบ่เถิงคราวอันเถิงแก่มรณกรรม ก็จะแก้ไขป้องกั๋นนะ ไว้ได้เป๋นบางครั้งบางคราวนะ แม่นก่อโยม หลวงพ่อเปิ้นเขียนว่า แม่นก่อโยม หลวงพ่อบุญปันนะ แล้วก็ชรานะ ชราและพยาธิ ชราและพยาธิเป๋นเสนาแห่งมฤตยู นี่ คอยกวาดต้อนจีวิตสัตว์ หื้อเข้าไปใก้ความต๋ายทุกวันทุกวันนะ เปิ้นเรียกว่านะ เปิ้นเปรียบเฮานะ ในหนังสือวิสุทธิมรรค เปิ้นเปรียบเหมือนเฮาเป๋นงัวอะ เป๋นโคตี้ในโคบาล นายประหารนี่ต้อนเข้าไปอะ ต้อนเข้าไปหลักประหารน่ะ เส้งไปวันนี่ก็ก้าวไปก้าวแล้วโยมนะ เข้าไปก้าวแล้วนะ บ่จะหลีกหนีไปไหน เฮาบ่ไป เขาก็บุบเฮาไปติ๊กๆ อะ เสนาพญามัจจุราชนี่นะ นายครูบาลมันก็ตอนเฮาไปหลักประหารติ๊กๆ อะ แต่ถึงเส้นชัยวันใดหมู่นี้ เนาะ บางคนก็แซงไปก่อนเนี่ย เนี่ย มันบ่แน่นะ ศรัทธานะ ทำความดีไว้ ใครอยากกินเห็ดถอบก็กินเนอะ หลวงอ้นน่ะ เมื่อถึงกาลเวลามรณะ เมื่อใดชีวิตก็จะดับสิ้นไปเมื่อนั้นนะ บ่มีไผที่จะสามารถเนาะ บ่มีไผที่จะสามารถที่จะผัดผ่อนต่อมฤตยู นี่ คือมัจจุราชอะ อันมีเสนาใหญ่ได้นะ แม้จะหนีไปตี้ทิศานุทิศใดๆ ก็ตาม ตี้จะหลบหลีกป๊นมฤตยูไปบ่ได้เลยนะ บ่มี สมดังในแห่งเทศนาสุภาษิตว่า นะ วิชชะเต โส ชะขะติ ปะเทโส ยัตถะลัตตัง ยัตถะ ยัตลัตถิตัง นะ นะ ปัสสะ เหยยะ หายะ มัจจุ นะ คือความตายพึงเบียดเบียนบุคคลผู้ที่อยู่ในประเทศใดก็ตามนะ ประเทศใดมีความตาย มีเลยตายเหมือนกันหมด เจ้าก็ตาย ข้าก็ตาย นะ นี่จะซ่อนกายอยู่ อันนี้เป็นกำไทยเนี่ย จะซ่อนกายในกลีบเมฆกลางเวหา จะซ่อนกายากลางสมุทรสุดวิสัย หรือซ่อนตัวกลางป่าเขาลำเนาไพร ณ ที่ใดพ้นตายนั้นไม่มีเลย นี่ มันตึงป๊นน่ะเนาะ กอดคอพระเจ้าอยู่กันถึงคราวมันตึงตายซะนะ ว่าเปิ้นว่าตั๋วมันจะหลอดขาไปไหนก็ จ้ะ ใจ๋คืนน่ะ ตามมัน ตามพระธรรมเทศนานี่แสดงให้ฮู้ว่า สรุปความได้ว่าสัตว์ทั้งหลายทุกจำปวกที่เกิดมาแล้ว ย่อมมีความตายกันเหมือนกันหมดนะ ประเทศไหนๆ ที่จะป๊นจากความตายบ่มีเลย บ่มีไผเป๋นอมตะนะ ทั้งตัวเองก็บ่ฮู้เวลาเนาะ บ่ฮู้เวลาที่จะตาย ถึงแก่มรณกรรมในขณะใดๆ แม้แต่จะขอผัดเปื้อรอบำเพ็ญกุศลแล้วก่อน โอ้ ขอก่อนเน้อพญามัจจุราช ข้าขออยู่ทั้งปีนะ จะลองให้เกิดไหนนะ จะกินจะตานใหญ่ กินใหญ่ตานหลวงกับลูกกับหลานนี่ก่อนนะ มันก็บ่ยอมนะ มันก็บ่ยอม มันเอาไปจุนได้อะนะ อัปปมาธรรมนะ ลาสัก เขาจะขอสักชั่วเวลาถึง 1 ปีหนึ่งก็บ่ได้นะ ความตายก็หารอเราไม่ เพราะฉะนั้นองค์สมเด็จพระผู้มีพระภาคเจ้า ท่านประทานพุทธโอวาทไว้ว่า ความเพียรควรทำเสียในวันนี้นะ ความเพียรในการกุศลนะ การทำบุญทำกุศลก็ควรทำเสียในวันนี้ เพราะใครจะรู้ว่าความตายอาจจะมาถึงในเราในวันพรุ่งนี้ นี่ อย่าผัดเพี้ยนต่อมฤตยูเสนาใหญ่ นี่ไม่ได้เลย นี่ ดังนี้ อิมินา กตปุญเญนะ นี่ โดยอานุภาพแห่งคุณงามความดีตี้ต้านเจ้าภาพ พร้อมกับหมู่เฮาเจ้าข้าตังหลาย ญาติโยมตังหลายเนาะ โดยมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย นี่เป๋นเก๊า ได้ร่วมกันบำเพ็ญกุศลมาในวันนี้ จงสำเร็จโดยประโยชน์ ส่งโสตถิผลหื้อกับผู้ที่ล่วงลับไปเนี่ย ประสบพบเจอแต่สิ่งที่ดีที่งาม สมบูรณ์ด้วยทิฏฐธรรม ทิฏฐผลนะ อันตนปรารถนาในสุคติโลกสวรรค์ สมดังเจตนาจำนงของต้านเจ้าภาพ พร้อมโดยญาติโยม ญาติมิตรสหาย ตึงหลวงตึงหลาย ทุกประการ ดังตี้ตุ๊ลุงได้แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติหยุดตี้ลงปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว จบลงไป มฤตยูผู้ไม่ให้โอกาส ต้องขอกราบขอบคุณในเมตตาธรรมหลวงปู่เนาะ ตุ๊อุ้ยเฮานะ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ดเนอะ เปิ้นได้มอบธรรมมาหื้อตุ๊ลุงหลายอยู่นะ ยังมีอยู่ ตี้จะได้เสาะหานะ ลำเลียงมา เลียบๆ แล้วก็เอามาอ่านหื้อศรัทธาได้ฟังกั๋นเนาะ ขอบคุณทางท่านทั้งหลายตี้ได้ฟังกั๋นมา เอาปอนึกก่อนบ่ เอาปอนึกก่อนเนาะ เอาปอนึกก่อนเด้อ หยาดน้ำเด้อ แม่เพ็ญเด้อ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สาธุ สาธุ ขอบคุณเนอะเจ้าภาพ เดี๋ยวก่อนเนอะ อันนี้เปิ้นมาหลายเตื้อ เพิ่นจะวิทยุลุงดังอะ เดี๋ยว ฮัลโหล ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุง นี่ดักไว้นี่หายไปไหน อ๋อ แม่ไข่แก้วอะ เจ้า มันดังอะ ฟังคืนไหน ดังเลยจ้ะ มันหาย ฟัง มันหายไปแล้วก็มันก็เลยไม่ได้ยินเลยเนี่ย ฟังคืนไหน คืนไอ้ไฟหินนะจ๊ะ ก็เดี๋ยวเปิ้นกำลังแปลงอยู่ก็ฮะ ไม่ได้ยินเลย ได้ยินจานถี่เลย เปิ้น อาจารย์พระครูวิสุวัฒน์กำลังถ้าจะปรับปรุงจะแปลงอยู่ เปิ้นก็อยู่หั่นอันนี้ ค่ะ ก็เดี๋ยวก็ดีกันเนาะ เดี๋ยวก็ ค่ะ อดรอสักกำ ขอบคุณ นั่นนะ ฮะ หายไปจากเงินเลยนะ อ๋อ ก็เดี๋ยวเปิ้นแก้ไขกันเนาะ อดใจรอสักกำ โอ้ สาธุ สาธุ โอ้ ยินดีหลายๆ แม่ไข่แก้วนะ เปิ้นอยู่บ้านโบกเกาะห้า โบกเกาะตุ้ย โบกเกาะห้าเนี่ย ตำบลนครเจดีย์ เปิ้นว่า เอ๊ะ มันหายไปนะ นี่นะ ก็เดี๋ยวเปิ้นแก้ไขอยู่ ใจเย็นๆ เนาะ ศรัทธาญาติโยมตุ๊ลุงก็ฟังกันไปนะ ฟังกันไป ตอนนี้ก็ตี 4 ปลายโยมนะ ตี 4 ปลายแล้ว เดี๋ยว แฮมสายหน่อยเดี๋ยว มันจะเปิดสายตัวเนอะ เจริญปอน เจ้าหลวง อันคลื่นสายหิน 104 ดังนะเจ้า ดังตั้งแต่ตี 3 กว่าๆ นั่นแล้วจ้ะ อ๋อ ไหนเปิ้นดังแล้วลูก ดังแล้วจ้ะ แล้วไหลบ่แต๊ดๆ เนอะ แม่แก้วเนอะ ไหลมันแต๊ดๆ เกิน เพราะว่าอันหนูฟัง 104 จ้ะ อ๋อ ขอบคุณ ชัดเจน ชัดเจน ขอบคุณท่านพระครูวิศวัตรด้วยนะจ๊ะ แต่กะ โอ้ นี่เปิ้นควบคุมด้วยตนเองดอก จ้า มีปัญหาแล้ว ขอบคุณเนอะ คุณโยมเนอะ จ้า ขอบคุณท่าน สาธุ จ้า สาธุ นมัสการจ้า เจริญปอน อันนี้ปิ้นตีนแน่นอนแล้วเนาะ แม่แก้ว ไหลมันแต๊ดๆ เนอะ ไหลมันแต๊ดๆ ถ้าว่าเป็นเมืองก็ตัดๆ เองอะเนาะ ไหลมันตัดๆ เองอะ แม่ครูเปิ้นอยู่นี่นะ ตากองงิ้วนี่นะ โอ้ย เปิ้นมีกำยอง เปิ้นมีหยังจะหลายอะ เปิ้นจะส่งมาให้ตุ๊ลุงอยู่ แม่ครู เปิ้นอยู่ตากองงิ้วนี่นะ โต 80 ปลายแล้วนะ เปิ้นยังจำนะ จำได้ดี ก็สักวันก่อนเนาะ ค่อยมาอู้ เอากำนี้มาว่าแถมกำหนึ่งเกิน กำหยังเนี่ย คำคมแห่งล้านนา โดยรวบรวมโดยคุณพ่อ ว่าปอครูอำนวยกะลำพัดเนาะ จัดพิมพ์โดยร้านประเทืองวิทยา และก็จัดถวายโดยแม่แดงรัตนา หรือว่าดอกตะล่อม จากดอยป่า ดงป่าคอย มีกำว่า งูบ่หื้อเกต เขตบ่หื้อต๋าย นี่ ถ้าแต่เคยฟังแล้วกำก็แห งูก็บ่หื้อเกต เขตก็บ่หื้อต๋าย หมายความว่าจะใด นี่ งูก็บ่หื้อเคียดแค้น เขียดก็บ่หื้อต๋าย เป๋นกำพังเพยจากนิทานเรื่องชายใจบุญ นี่ ชายใจบุญนี่ก็คือมันทำบาปอะ เป๋นคนใจบุญ ใจบุญสุนทาน เหมือนหมู่เฮาเจ้าข้าตังหลายนี่กะนะ ใจบุญเหมือนกั๋นหมด ตี้เฮาชอบทำบุญกั๋น ไปกิ๋นไปตานตี้ไหนเฮาก็ไปตวยกั๋น เป๋นเกาะกลุ่มลุ่มลา เป๋นแนวเดียวกั๋น มีความเสมอภาคกั๋น มีบุญเสมอกั๋น มีศรัทธาเสมอกั๋น มีศีลเสมอกั๋นนี่กั๋นเนาะ นะ เรื่องนิทานเรื่องผู้ชายใจบุญนี่นะ ชายใจบุญนี่มีเรื่องเล่าหื้อฟังว่า ชายใจบุญคนหนึ่งนะ ไปปะงูก่ำลังแฮดเขียดอะ มันก่ำลังจะเขมือบเขียดเป๋นอาหารอยู่แล้วนะ เอ๊ะ เขียดก็ดิ้นรนนะ มันก็จะเอาตั๋วรอดเรื่อยๆ เขียดตัวนั้นนะ ฮ้องงั้น แอบ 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 เมื่อก่อนนี่ตุ๊ลุงเลี้ยงควายนะ ก็มันฮ้องนี่นะ มันใช่ของไก่นะ ปกติก็ฮ้องไก่เหมือนกันเนอะ เสียงมันไก่เด้อ เขาก็กอยหย่องๆ ไปนะเมื่อก่อนนะ นี่จะไปหลูเอาปากเขตนั่นเนาะ เอาเขตออกจากปากงูน่ะ แอบ แอบ ซ้ำเติมมันเอาแผลกบปูนนะ กันงูไซเมื่อก่อนนี่ โอ้ย งูไซนี่หนักขนาดเลย งูไซนี่มันจะมีปิดนะ แล้วมันอีดูมันนะ ซ้ำเติมเปิ้นใส่หายอะโยม เปิ้นใส่หายแล้วมันมาติดหายอะ บุดบิดงดบิดงาด เราจะจ่วยเหลือเนอะ กันปิ้นเหยียนเนี่ย เราจ่วยได้กะ ปิ้นเหยียนนี่นะ อันนี้มันงูโกมันโคบอะ โอ้ มันจะตัวน้อยๆ นะ งูไซก่อนนี่หนัก เดี๋ยวนี้มันหายไปไหนหมดนะ งูไซนี่นะ แล้วก็อันชายใจบุญนั่นก็จะเยอะจะได้ งูกำลังแหดเขต เขตก็ฮ้อง เขตก็ดิ้นรนกระวนกระวายนะ ใครรอดปากงูอะนะ เอาตัวรอด ชายใจบุญนั่นเข้าใจ จะเข้าไปจ่วย ก็โกงูที่งูจะทำฮ้ายเอา นี่นะ โกงูทำฮ้ายเอา หรือว่าจะนิ่งดูดาย ก็สงสารเขตนะหมอ เขตก็จะตายนะ เยียะจะได้ จะตัดสินใจจะได้ดีนะ จึงคิดอุบายได้นะ คิดอุบายได้ว่า จึงกล่าวกับงูว่า ขอหื้อเจ้ากินเขตอย่างอร่อยเนอะ นะ ขอหื้อเจ้าจงกินเขตอย่างอร่อยเถิด นะ แล้วหันไปบอกกับเขตว่า หื้อเจ้าเอาตัวรอดเนอะ หื้อเจ้าจงเอาตัวรอด หื้อเจ้าเอาตัวรอดเอง หื้อพ้นภัยเถิด นี่นะ ว่าเดียว ฝ่ายงูได้ยินชายใจบุญกล่าวเช่นนั้น ก็เข้าใจผิดนะ เข้าใจผิด คิดว่าชายใจบุญน่ะคงจะมีความยินดี ที่ตนได้กินเขตเป็นอาหารเป็นแน่นอน จึงอ้าปาก อ้าปากกล่าวจะขอบใจชายใจบุญว่า ยินดีเนอะ เอ้ยกันเนาะ ขอบใจเนอะ เอ้ยนะ บ่ากองอ้าปาก ปวดตัว เขตก็ได้โอกาสกะ เขตก็ได้กระโดดหนีอะ ปุดโต หนีพ้นจากปากงูแล้วรอดตายอย่างวุดวิด นี่ และนี่ก็คือคำปิ่นมาของงูบ่หื้อเกต เขตบ่หื้อตาย อันนี้นะ ศรัทธา งูนี่มันเป็นศัตรูกับเขตนะ ศรัทธาเนาะ เป็นศัตรูกับเขต ก็มาหันเขตเนี่ยมาดึงกินเนาะ นะ งูบ่หื้อเกต เขตบ่หื้อหมองเนาะ เอาแถมกำหนึ่งนะ ศรัทธา เปิ้นว่าจับใจ๋แฮงบ่แน่นใจ๋กา จับใจ๋ครูบาบ่แน่นใจ๋พระน้อย ปิ่นจ้อยไปแล้วกะ ซ้อมันก็มีนะ ศรัทธาเนาะ ซ้อมก่อนนี่เปิ้นเป็นซ้อศีลซ้อธรรมเนาะ ซ้อ อ้าว เปิ้นว่าจับใจ๋แฮงบ่แน่นใจ๋กา จับใจ๋ครูบาบ่แน่นใจ๋ บ่ปึงใจ๋พระน้อยเนาะ แน่ เปิ้นว่าคนหนึ่งก็สอบอย่างหนึ่ง อีกคนหนึ่งก็สอบอย่างหนึ่ง คนเฮามันสอบเหมือนกัน พองก็สอบกองหลวง พองก็สอบเคิง เนี่ย พองก็สอบเขียนหนังสืออย่างต่างๆ พองก็สอบ มันสอบเหมือนกันนะ ศรัทธา คนเฮานี่นะ มันสอบเหมือนกัน ก็ว่ามันสอบเหมือนกันหมด มันก็จะรู้กันเนาะ เปิ้นก็แบ่งสรรปันส่วน อย่างกองหลวงเนี่ย ปกติกันไผสอบนี่ดีนะ เป็นการอนุรักษ์รักษาเนอะ ก่อนนี่ โอ้ เปิ้นแข่งกองหลวงในการมีงานวัดนี่นะ การมีแข่งกองหลวง คนตึงนัก หมู่แม่ก้านายขายเขาก็โมนโด การมีแข่งกองนี่นะ เขาได้ขายเหล้าตองเดียว เดี๋ยวเปิ้นห้ามขายเนาะ เปิ้นก็บอกว่าคนเฮานี่มันจิตใจห้อยตี้เดียวกัน แต่มันเหมือนกันนะ มีความฮู้สึก เปิ้นว่าแต่อีกคนหนึ่งสอบอย่างหนึ่ง แต่อีกคนหนึ่งบ่สอบอย่างหนึ่ง มีความฮู้สึกตี้ว่าคล้อยตาม บ่มีความฮู้สึกคล้อยตามกัน แน่ อันนี้นะ แหมกำหนึ่ง แหมกำหนึ่ง จับใจ๋งูบ่จู้ใจ๋เขต จับใจ๋เปรตบ่ปึงใจ๋ไม้กาน เนี่ย จับใจ๋หลานบ่ถูกใจ๋คนเฒ่า ปุดโธ่ อันนี้นะ เป็นอย่างนี้นะ งูนี่กับเขตเนี่ย อย่างว่าในกำเจ้าเนี่ยกันเนาะ งูกับเขตเนี่ยมันดึงถูกกันเนาะ มันหันกัน มันจะกินกันเนาะ เปรตกับไม้กาน นี่ ไม้กานละอ่อนฮู้จักอะกะ ถ้าไม้กานหาบก๋วยนี่เปิ้นเอาไม้ซางนะ อย่างแข็งดูนะ แต่ว่าหาบน้ำหาบข้าวนี่ก็ไม้กานอ่อนนี่อ่อนก้อมไปตามนั่นเนาะ การข้าวหลาวนี่ก็เอาไม้หก เหลี่ยมปลาย เหลี่ยมเก้าเหลี่ยมปลาย เอาเสียบข้าวหลาวอะนะ ตุ๊ลุงนี่เคยหาบ โอ้โห บ่าอยู่บ่ด่านหมดอะ หาบข้าวหลาวเหมือนกัน แน่ เปิ้นว่าจับใจ๋งูบ่จู้ใจ๋เขียด จับใจ๋เป็ดบ่ปึงใจ๋ไม้กาน จับใจ๋หลานบ่ถูกใจ๋คนเฒ่า เป๋นกำพังเพยเนี่ย เปิ้นว่าความฮู้สึกมันบ่คล้อยตวยกั๋น ต๋ามกั๋นนะ คนนึ่งชอบอย่างนึ่ง แต่อีกคนนึ่งบ่ชอบซ้ำอย่างนึ่ง เช่น งูชอบกิ๋นเขียด แต่ว่าเขียดก็บ่ยินดีหื้อกิ๋น เนี่ย บุ้งก็ชอบอยู่เฉยๆ แต่ไม้กานเสือกเอามาสอดนำแล้ว หมูเจ้าหามเสือกเอาไม้กานมาสอดเนี่ยกะ สับกับชอบจะหาบกะบุ้งนั่นละ เด็กๆ ก็ชอบหลิ้นอย่างนึ่ง หลิ้นเกมนำเดียวเนาะ เขาตึงกุมหน้ากุมต๋าเนี่ย ปะโต กั๋นเอานั้นหื้อมานั่นนะ ผักกาดตอน เป๋นผักกาดตอนอะ มันตึงไปไหน แต่คนเฒ่าเฮาก็ชอบแหมอย่างนึ่ง ซึ่งมันถ้อยคำเปรียบเทียบได้เนอะนะ นานาจิตตัง ต่างคนต่างใจ๋เนาะ อันนี้ก็จบลงไปซะนะ เอาเฮ็ดตะอี้ก่อน กะเดี๋ยวตุ๊ลุงจะเอาข่าวสารงานบุญมากล่าวให้หน่อยเนาะ ศรัทธาเนาะ ข่าวสารงานบุญให้หน่อยนึ่ง เกินไก่มาแล้ว วันนี้ก็เป๋นวันห่อแล้ว วันตี้ 20 วันพูกนี้เนอะ ศรัทธาเนอะ เปิ้นจะมีก๋านอาบน้ำธาตุ สละสลงสรงน้ำธาตุ วัดพระธาตุหาริการามนะ สันมณะเนอะ อาจ๋ารย์ต้านพระครูสังฆรักษ์ ธนอาจ รัตนสิริ พร้อมโดยคณะศรัทธาปี้น้องสันมณะ เปิ้นจะมีก๋านสละสลงสรงน้ำ ไปกิ๋นไปตานไปสรงน้ำพระธาตุตวยกั๋นเนอะ นะ ทำต๋ามแบบภายในเฮา ตี้วัดหาริการาม สันมณะ ตำบลสันตุ่นทง อำเภอเมือง จังหวัดลำพูนเนอะ แล้วก็ 20 21 พูกนี้นะ เฮาจะได้ออกเดินตางแล้วเนอะ ศรัทธาญาติโยมตังหลาย ในวันพูกนี้นะ จะได้ออกเดินตางกั๋นแล้วนะ เดี๋ยวรายละเอียด โอ้ อันนี้บ่ได้ว่าเถอะ ยายจันทร์ ยายจันทร์เปิ้นบอกว่า อ่านแล้วชอบบั้นปลายชีวิตนะ ชีวิตผ่านเลยไปจนไกล ไกลลับ ไม่หวนกลับคืนมาหาไฉน ทั้งพ่อแม่สิ้นชีวาพิลาไลย ลูกในไส้ก็หลีกลี้มีครอบครัว เนี่ย อีกแมวหมาเลี้ยงมาก็ลาจาก เจ้ามาพรากจากไปไกล ใจสลัว ก็เหงาบ้างตามวัยใจไม่กลัว เพราะว่าตัวยังมีเพื่อนไม่เลื่อนไกล ไม่เลือนไกล บ้างส่งไลน์มาทักทายว่ารักอยู่ บอกให้รู้ถึงไมตรีดีไฉน ส่งดอกไม้บอกคิดถึงทุกวันไป บอกความในข่าวลือสื่อหากัน นี่ ทั้งงานรุ่นงานอะไรควรไปบ้าง ไปพ่องเน่อ จะได้สร้างความสนุกพาสุขสันต์ เพราะไม่รู้วันไหนต้องไกลกัน สิ้นอาสันพบอีกที สิ้นอาสันพบอีกคราที่หน้าเมรุ โอ้ เนี่ยเปิ้นว่า ยามหนุ่มปะกั๋นโฮงเหล้า ยามเฒ่าปะกั๋นโฮงยา ยามเมื่อมรณาปะกั๋นตี้หน้าเมรุ เชิงตะกอนก็แล้วกั๋น อันนี้นะ ศรัทธาเดียวกั๋นเน่อ เซาะหาพระครูอภิวัฒนวิกรม อันนี้จะได้ประกาศรายละเอียดนำกำเนาะ ศรัทธาเน่อ ฟังเปิ้นฟังกั๋นหลายเนาะ กิจกรรมตานเตียนวัสสาเน่อ ศรัทธาเน่อ หลอดไฟก็ดี พระพุทธรูปเจ้าก็ดี ใผมีหยังก็เอาไปตานกั๋นเน่อ วันพูกเนี่ยจะออกเดินทางเวลา 6 โมงนะ อาจจะตานปัจจัยแก่สมณะ วันตี้ 20 แล้วก็ 21 มิถุนายน 2563 เฮาจะออกจากพื้นที่เจียงใหม่ละปูนเวลา 6 โมงเน่อ จะถึงวัดหนองป่าค่าเวลา 12 โมงหรือว่าเต็ง แยกย้ายกั๋นไปเที่ยวแอ่วต๋ามทิศ ต๋ามตี้ต่างๆ แยกไปพัก แยกไปพักวัด แต่ละวัดตี้เฮาจะพักกั๋นนะ มีห้าวัดตวยกั๋นเน่อ หนึ่ง วัดโฮมเมิง สอง วัดพระธาตุศรีสะเกษ สาม วัดนาเตา แล้วสี่นี่วัดนะ จะพักตี้วัดหนองป่าค่านะ รวมกั๋นตี้ว่ามี 20 กั๋น เดี๋ยวนี้ 30 ปลายแล้วนี่นะ แล้วก็เวลา 18.00 น. นะ คือ 6 โมงนี่เฮาก็จะมาทำกิจกรรมตี้วัดหนองป่าค่า มีสวดมนต์ไหว้พระกั๋น 19 นาฬิกาก็จะมีสนทนาธรรมกับพระ มีสนทนาธรรมกั๋นแนะนำตั๋วนะ องค์เตสน์องค์สัง 20 นาฬิกาหรือว่า 2 ทุ่ม 30 ถวายเตียน มาพร้อมปัจจัยเก้าวัดเน่อ แล้วก็ 21 หรือว่า 3 ทุ่มครึ่ง ก็จะแยกย้ายกั๋นไปพักผ่อนต๋ามอัธยาศัย แล้วก็ศรัทธา วันตี้ 21 มิถุนานะ วันตี้ 21 เป๋นวันติ๊ดนะ วันพูก วันฮือเนี่ยนะ เวลาตี 4 เถิง 5 โมงก็รวมกั๋นตี้วัดหนองป่าค่า ก็จะได้ทำวัตรสวดมนต์กั๋น แล้วก็ 7 โมงก็รับประทานอาหารข้าวต้ม 8 โมงก็เดินตางไปตี้อารามน้ำหก น้ำหกนะ ไปอารามน้ำหก เปื้อจะได้ถวายองค์พระพุทธรูปเจ้า องค์ผ้าป่าเฮาตวย โต๊ะหมู่บูชาตวย เสื่อสาดอาสนะหมอนโกง มีหมดอะนะ หม้อนึ่งหื้อข้าวปะลุงตังดู มันเขาก็เกมไปกั๋นเนาะ มันเริ่มตั้งแต่มีผ้าเสมคอหมดอะ หม้อนึ่งหื้อข้าวหมดอะนะ เปิ้นแป๋งวัดเนาะ อาจารย์จิรเดชเนี่ย แล้วก็เวลา 9 โมง 9 โมงครึ่งนะ ถวายเตียนพรรษา 11 โมง ถวายเพล พร้อมกับรับประทานอาหาร เตงก็แยกย้ายกั๋นกลับภูมิลำเนาโดยสวัสดิภาพโดยปลอดภัย แน่ อันนี้นะ ศรัทธาญาติโยมตังหลายเนอะ เฮาก็เป๋นงานตี้เฮาจะต้องได้ไปกั๋นในวันพูกนี้นะ และวันพูกนี้ตุ๊ลุงจะอู้เรื่องวันตี้ 12 ทำกำกรกฎาจะตานเสา นี่ คันใผตานเสานี่หายเจ็บหัวเข่า อันนี้เฮาว่าเตอเนาะ มันจะสับสน พูกนี้เฮาว่านะตุ๊ลุงอะนะ พูกนี้วันนึ่งอยู่ อันนี้ก็เป๋นงานข่าวสารงานบุญเนี่ย ต่อไปก็วันตี้ 21 นี่ อันนี้ตี้วัดพระธาตุดอยน้อยเนอะ เปิ้นจะเป๊กตุ๊เจ้าเจ็ดตุ๋น โบสถ์เณรสามตุ๋นนะ ตี้วัดพระธาตุดอยน้อย เวลาบ่าย 2 โมงเนอะ ตุ๊ลุงบ่ได้อยู่สักกำอะ เสียดายเหมือนกั๋นแหละ เป๋นหยังแหละเนาะ เอาแต่ไปตังหน้าอยู่ บอกหื้อหลวงพ่อแล้วนี่นะ มันมาแตดกั๋นได้เท่า มันมาแตดกั๋น พุทโธเหมือนปอยเนอะ เจ็ดปอยกั๋นนี่ แล้วก็ลูกเณรจากปูนน้ำหนู อำเภอหยังก็ สบเมยอะ ตังปอเสแม่เสครับ เปิ้นก็ปัดปั่นกั๋นมากะ เปิ้นมาปอยลูกเปิ้นน่ะนะ อันนั้นก็มากิ๋นมาตานกั๋นเนอะ ศรัทธาเนอะ ตี้วัดพระธาตุดอยน้อยนะ วันตี้ 21 เหมือนกั๋นน่ะ วันพูกนี่ก็จะห่างจะด้ากั๋นละนะ จะห่างจะด้ากั๋นละ แล้วก็ทำงานนึ่งวันตี้ 22 21 22 เนอะ มิถุนา เปิ้นจะมีก๋านปอยลูกแก้ว โบสถ์ลูกแก้วสองตุ๋นตี้วัดร้องทานท่าลี่นะ โดยมีเมตตาบารมีธรรมหลวงพ่อพระครูประทีปธรรมธาดา อันนี้หลวงพ่อเจ้าคณะอำเภอเวียงหนองล่องนะ เปิ้นก็จะมีก๋านปอยเณรโบสถ์เณรเนอะ สองตุ๋นด้วยกั๋นนะ อันนี้เปิ้นปิ้นขโยมมาแล้วนะ ตี้ร้องทานท่าลี่ เปิ้นจะแห่ลูกแก้วตวยนะ แห่ลูกแก้วไป จะไปฮอมไปสร้างศาสนทายาทนะโยมเนอะ หน่อจ๋าวของสมณะสามเณรน่ะ จ้วยกั๋นนะ ลูกเฮามี เฮาไปโบสถ์ลูกเปิ้นก็ได้อานิสงส์เนอะ โอ้โต หลายกับหลายกั๋นตี้ตุ๊ลุงเตสน์วันนั้นน่ะ อานิสงส์บวชนะ ขอบคุณแม่หลวงปันนะ แม่หลวงปันปัญญา ผู้ตี้ฝากประกาศมาเนาะ ไปกิ๋นไปตานด้วยกั๋นตี้วัดร้องทานท่าลี่ ต่อไปก็ขอเจิญโลมทำบุญเนอะ โลมทำบุญประเพณีกู่งูลื่นในปูนก่อนเนอะ อันนี้ก็ยังไกลอยู่ 30 มิถุนา 1 กรกฎา แต่วันนี้วันพูกนี่กะนะ วันนี้วันพูกนี่ก็ เปิ้นก็ปิ้นเดือนเก้าดับอะ เปิ้นก็จะมีงานวัดป่าซางงาม ป่าซางงาม ก็ตำบลป่าซาง อำเภอป่าซาง จังหวัดลำพูนเนาะ เปิ้นก็จะมีกู้ปี๋อะนะ เมตตาบารมีธรรมอาจารย์ หลวงพ่อท่านพระครูไพศาลปริยัติกิจ ด็อกเตอร์ เจ้าคณะตำบลป่าซาง เจ้าอาวาสวัดป่าซางงามเนาะ ต่อจากหั้นก็มาวัดหนองเงือก วัดหนองเงือกก็เปิ้นก็ปิ้นวันสรงน้ำพระธาตุเหมือนกั๋นเนาะ วัดหนองเงือกก็ท่านอาจารย์อานาลัย อานาลโย ตี้เปิ้นออกรายการเฮาเนี่ยนะ เปิ้นอู้เสียงโมน ปุโตเสียงเปิ้นหล่อนะ เสียงพระเอกแต๊ๆ ปุโตสมบัติ เมธานี เสียงเปิ้นโมนได้กะ อานาลัย อานาลโย นะ แล้วก็ปี้น้องหนองเงือกเนอะ ปอหลวงมงคลมูลชีพกั๋นเนาะ วัดป่าล้าน โดยป่าล้านก็หลวงพ่อองค์ดำนะ ท่านปลัดวัลลภ ฉันทสีโล นะ หรือว่าหลวงพ่อองค์ดำ วัดปอหลวงใจอะ ปอหลวงใจ เปิ้นของอันปี้อ้ายลื้อหลวงเฮาเนี่ยกะ ลุงใจ ลุงใจ นะ ลุงใจลำไยใส่สาร ก็ตี้วัดป่าล้านเนอะ วัดตุ่นผึ้งหนองล่อง แถม โอ้ ตุ่นผึ้งหนองล่องในต๋ามกู้ปี๋ ตุ๊ลุงก็ไปนอนกะ ปวดตัวสมัยมันก่อนนะ ญาติโยมทั้งหลาย เปิ้นมีประเพณีนะ มีตี้หั้นตี้เดียวนะ เปิ้นจะเอาล้อใส่แล้วมีดนตรีนะ ดนตรีแล้วก็แป๋งเป๋นซุ้มไว้เนี่ย ปู้ตัวหลากกั๋นนะ มีตี้หั้นตี้เดียวนะ เปิ้นแห่กั๋นแต๊ แห่นะ ปิดถนนเลยนะ ปู้ตัวเทกอะ แห่สดๆ เนี่ยนะ เป๋นดนตรีแต่ละ คณะเนี่ยนะ ศรัทธา โอ้ ตัวกระเทยน้อยกระเทยใหญ่เนี่ย ตี๋นกั๋นหยาบๆ มันยังมันหนักล้ำเลย มันลุกไหนมาล้ำเลย ปูดโถ ให้ดีนี่ไปตกวงก๋างเอานี่ต๋ายเนอะ มันหนักอะ สุมาเนอะ อันนี้วัดตุ่นผึ้งบ้านเวียงหนองหล่องนี่นะ ตุ่นผึ้งหนองหล่อง โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ มหาเบล ประเด็นธรรมเก้าประโยค เจ้าคณะตำบลหนองหล่อง เจ้าวัดวัดตุ่นผึ้งเนอะ บอกว่าปี๋นี้เอาธรรมดาก่อน ตุ๊ลุง ปี๋หน้าจะปอยหลวงนะนี่ ปี๋หน้าจะปอยหลวงเนอะ แม่ปานีเนอะ แม่บุญศรีเขานะ อายุทย์ฟังกั๋นอยู่ฮะ อันนี้เวียงหนองหล่อง วันแม่ป๊าโฮเสือตวยนะ อันนี้ก็ปอบุญมีว่า แม่ป๊าโฮเสือตวยนะตุ๊ลุง ป๊าโฮเสือก็ปู้นนะ ตังจอมตองปู้นนะ อันนี้ข่าวสารงานบุญนะ ศรัทธา แล้วก็แถมงานนึ่งเนี่ย ศรัทธาญาติโยมตังหลาย วันตี้ 20 ก็เปิ้นจะมี 21 นะ วันพุธเนี่ยกะ วันพุธวันฮือนะ 21 เปิ้นจะมีไหว้สาบูรพาจารย์ตัง เปิ้นจะไหว้ครูประจ๋ำปี๋ตี้วัดโบสถ์น้ำดิบเนอะ โดยอาจารย์พระครูปลัดทนงชัยยาพลโน พร้อมด้วยคณะศรัทธาเนอะ ไปกิ๋นไปตานด้วยกั๋น เปิ้นสร้างวิหารนะ ศรัทธาญาติโยมตังหลาย วิหารเปิ้นงามงาม วัดโบสถ์น้ำดิบนี่ แม่หลวงนงนุชเขาน่ะเนาะ แล้วก็ตี้วัด ตี้วัดมะกับตองเหล่ายาวเหนือนี่เปิ้นได้สร้างเนอะ เปิ้นได้สร้างวิหารนะ สร้างวิหาร วิหารครอบพระเจ้า องค์พระเจ้าสมปรารถนาเนาะ ใผจะไปร่วมเป๋นเจ้าภาพ เหล็กปูนหินดินทรายกระเบื้องแผ่นละ 20 บาท ห้าแผ่น 100 ติดต่อได้ตี้ตุ๊ปี้แดงเนอะ ตุ๊ปี้แดงเลขารองเจ้าอาวาสได้นะ อ้าว แล้วก็อันนี้ก็เป๋นงานแถมงานนึ่งก็คืองานโบสถ์เนอะ วัดบ้านเรือนทรายทอง วัดบ้านเรือนทรายทอง ตำบลบ้านเรือนนี่เปิ้นจะมีอุปสมบทสามเณรสุภฤกษ์ ชมพูศรี ลูกเณรเต้ เปิ้นก็เฮียนอยู่ มจร นะ ปี๋ 2 ปี๋ 3 แล้วกะฮะ เปิ้นจะเป๊กปิ๋นตุ๊เนอะ ในวันตี้ 25 มิถุนาเนอะ 24 นี่เปิ้นก็จะมีก๋านฮ้างกัณฑากั๋นเนาะ มีก๋านเรียกขวัญนาค โดยท่านพระครูบริสุทธิ์สังฆวิจิตร อาจารย์เปิ้นจะได้มาเป๋นองค์ทำขวัญนาคเนอะ วัดธรรมสังเวช หรือว่าวัดหนองสลีกะนะ เปิ้นก็จะมาฮ้องขวัญนาคเวลา 6 โมงแลงในวันตี้ 24 วันตี้ 25 ก็ 7 โมงครึ่งก็ทำก๋านอุปสมบทเนอะ ก็ไปกิ๋นไปตานกั๋นเนอะ ใผอยู่ย่านนั้นก็ดีนะ ปี้น้องหนองเจดีย์เนอะ หนองเจดีย์ก็มากั๋นหลายๆ นะ งานนี้ก็มีคุณแม่อำภาปัน เจ๊ไพ ชัยเมืองยองเนาะ คุณแม่โยมแม่บุญธรรมเปิ้นก็เป๋นเก๊าเป๋นก๋านตวย ขอประกาศว่าขอเจิญโฮมทำบุญเป๋นเจ้าภาพปูน อันเป๋นเจ้าภาพปูวิหารนะ พื้นวิหาร โดยหินแกรนิตนะ อย่างดีนะ ตารางเมตรละ 500 บาท แล้วก็จะมีจ๋ำนวน 600 ตารางเมตร ณ ตี้วัดม่อนห้วยแก้ว ม่อนห้วยแก้ว อาจารย์สมหวัง พระครูกัลยาณปราโมทย์นะ เปิ้นแป๋งวิหารหลังใหญ่แหละในอำเภอนี่ ถ้าจำมีไหนเป้งอะก้า เปิ้นแป๋งใหญ่นะ ปุตโต จ๋ำนวน 600 ตารางเมตร ศรัทธา ตารางเมตรละ 500 บาท ก็ไปติดต่อสอบถามได้นะ ตี้พระครูกัลยาณปราโมทย์ อาจารย์สมหวังนะ วันพุธนี้เปิ้นจะไปก็ปะตี้ไหนก็ตานได้นะ อันนี้แม่จะตานเนี่ย ตารางเมตรหนึ่งเลย 500 บาทนะ ไปเปิ้นสร้างคู่ขนานเนอะ วิหารเปิ้นก็สร้าง แล้วก็พระธาตุเจดีย์เปิ้นก็สร้าง ตี้วัดม่อนฤๅษีนะ มาวัดม่อนห้วยแก้ว วัดม่อนฤๅษีนี่เปิ้นสร้างพระใหญ่เนอะ ตี้อันหน้าวัดอะ ฮิมหุนตาง ศรัทธา กั๋นเฮาลุงไปตางจอมตองอะ อยู่ขวามือนะ ยกมือไหว้นะโยมเนอะ แถมหน่อยนี่จะเป๋นแหล่ง เป๋นแหล่งตี้อันไหว้สาสักการะปู๋จาแถมแห่งนึ่งนะ วัดม่อนฤๅษี แล้วก็หลายหลายวัดเนอะ ศรัทธา ตี้เปิ้นจะมีก๋านมีงาน ตี้เปิ้นมีก๋านกึ๊ดก๋านสร้างกั๋นเนาะ ศรัทธาเนาะ มีแถมบทนึ่งนะ ศรัทธาญาติโยม มีแถมบทนึ่ง เจ้าก็ว่าไปกำละ เดี๋ยวนี้ก็ โอ้ หิมลืมเหมือนกั๋นอะ ใช่มีใครสุขได้ทุกวัน ทุกวัน มันจะมีใผจะสุขตึงวันตึงวันนะ อย่างน้อยวันนี้ก็สุขแล้ว วันนี้เฮาก็มีสุข สุขอกสุขใจ๋แล้วนะ สุข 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 สุขกับวันศุกร์ โอ้ วันนี้วันศุกร์ด้วย สุขอกสุขใจ๋ ไม่มีใครทุกข์อยู่ทุกวันนะ อย่างน้อยวันนี้ก็เป็นวันศุกร์แล้ว สุข สุขกับวันศุกร์เน้อ สุข สุขกับวันศุกร์เน้อโยมเน้อ นะ อันนี้ก็เป๋นกำม่วนกำงันนำกำนึ่งเนาะ ต่อไปจับปอดีเนอะ จะเปิดสายแล้ว สายไกลเข้ามาเลย 089 955 6506 นี่ ใครจะโทรเข้ามาปิ้นกำลังใจหื้อตุ๊ลุงก้าอี้นะ เจิญได้เนอะ เนี่ย ตอนนี้เปิดสายละ ปด 4 โมงครึ่งพอดี 089 955 6506 สายแรกเข้ามา เจริญปอน ไหว้สาเจ้า โอ้ เจ้า แม่จันติบมาปิ้นสายแรกแต๊ เข้าใจแม่รวยๆ แล้ว แต่ว่าอันนี้ปุ๊บ ได้ก็ดึงบ่ได้อะเจ้า เขตกาลาม เจ้า ชัดเจนเนี่ยแม่ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ ดีกะ มันเป็นตั้งเตี้ย วันนั้นท่านพระครูออก โอ้ เจ้า ชัดเจน เจ้า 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 อย่างกะบู เออ มันชัดเจนก็เกี่ยวกับคลื่นฝนตกพองอะกะแม่ คลื่นอะไรนะ คลื่นโฆษณาขายยาน่ะมัน อ๋อ ขนาดนั้น ก็อันมันก็คล้ายๆ กับว่าเสาไฟสูงก็บี้กันไปพองอันนี้ เออ เป็นหยัง เจ้า เป็นหยังก็จะเปลี่ยนเสาวันที่ 12 นี่กะ เนาะ เจ้า กำๆ นี่ เจ้า ปวดทะลุทะลวงหมดอ่ะ 16.5 เลยกะ ออริโอเคลียร์ เจ้า ขอบคุณแม่จันติบเนอะ เจ้า เป็นกำลังใจท่าน เจ้าคุณ 61 เจ้า ขอบคุณ ขอบคุณ สาธุ ใครว่าเป็นกำวอ รหัสวอไป เจริญปอน ตุ๊ลุงเจ้า ไหว้สาเจ้า ฟังอยู่เด้อ เดี๋ยวตั้งใดจ้ะนี่ มันเจ้ามาจากไหนเจ้า อ๋อ แม่ตา แม่ตาเนาะ เจ้า เจ้า แม่ตา ฟังตั้งแต่ 3 โมงนะเจ้า โอ้ ดีกะ แม่ตาใน แม่ฟังคลื่นอันวัดฝายหินเนาะ เจ้า แจ้ห่ม อ๋อ กำลังใจนะ ขอบคุณนะแม่ตาเนอะ สาธุ สาธุ ฟังตึงวัน ฟังไปติ๊กติ๊กอ่ะเนาะ เจริญปอน ฟังติ๊กติ๊ก ผูกตำเจ้าหนึ่ง ไหว้สาเจ้า ตุ๊ลุง เจริญปอน นี่แม่อยู่ไหน จื่อหยังก่อ แม่บัวคำ เจ้า เวียงหนองลอก เจ้า แม่บัวคำนู่นน่ะ เจ้า ก็ดีเนาะ เวียงหนองหล่องเนาะ ตาจ้างกะ เจ้า ตาจ้างเจ้า ตาจ้างในว่าตาจ้างนอก ตาจ้างหนองลอก จะว่าขจรพอใจเขาบอกกะ เออ ไม่ขจรนะ ใกล้ๆ นะจ๊ะ อ๋อ ไอ้ขจร บ้านแม่เพ็ญก็เนาะ เจ้า ตาจ้างเก่า เออ ขอบคุณเนอะแม่เนี่ย ฟังไปติ๊กๆ เด้อ ผู้กำเจ้าเนาะ เจ้า กำลังใจ เจริญปอน ขอบคุณแม่บัวคำเนอะ แถมบัวคำเนี่ยอยู่ที่บ้านเวงอ่ะ แม่บัวคำนั่นน่ะ เอ๊ะ มันโทรมาสักเตือน แม่บัวคำนั่นน่ะ แล้วก็ป้อเสียว แล้วป้อเสียว ป้อเสียวคำปันอ่ะ เสียวคำปันอ่ะ ลืมกันแล้วก้า บ้านเวงอ่ะ มาแล้ว ป้อบุญตัน ไหว้สาตุ๊ลุง ป้อบุญตันป่าไร่มาแล้ว ฟังพระเจ้าแล้ว โอ้ ดีกะ ลูกเจ้าเหมือนกันได้ ตื่นเจ้า ตุ๊ลุงฟัง 104 กันเนี่ย อันนี้ 104 อ่ะ ครับ ดังไหนก็ฟังหาเนาะ นั่นกะ ที่อื่นแปลว่าบางคนบางที่แปลว่าบ่ได้นะคนไทย ฟังคนโทรกันน่ะ ที่จริงตุ๊ลุงก็เปิดเพลงแต่เมื่ออันนั้นน่ะ โด เปิดเพลงนะ เอาอันนี้กะ แม่ไม้เพลงไทยของแม่น้อยเนี่ยเปิดนะ มันตื่น มันลงมันก็ใจหลับ พดวิทยุอ่ะ มันใจหลับ มันตื่นเจ้า อันนั้นกะมันตื่นเจ้า มันไวเฮาดีอันน่ะ ตุ๊ลุงก็เจ้ามัน มันหลับมันเนาะ มันนอนหลับ คนเอาเดือดแต่คนเฒ่าอีก โอ้โห อย่ามาลุกเช้าได้แล้วว่ะ เออ แต่กะ แอมน้อยสูดตั้งแต่โห้ย คนเฒ่าแต่ก่อนก็เอาลูกเผาขี้โคคือว่านั่นคือ เออ แต่กะมันเริ่มหลับนอนนี่ มันได้เฮาไปเดี๋ยวนั้น มันได้เฮาเดี๋ยวนี้อ๋อ มันอันน่ะ มันไล่ตอนเข้ามาติ๊กๆ อ่ะ ในโคบานมันไล่ตอนเข้ามาติ๊กๆ ถึงหลักประหารได้หมด แต่กึดยาขนาดนี้ ครับ ไหว้ ขอบคุณเนอะ สาธุ อันนี้นี่เป็นผู้หลักผู้ใหญ่เฮาเนอะ ที่เคารพนับถือคืนเฮา เจริญปอน ครับ ไหว้สา ครับ โอ้ ผม มาแล้ว อันนี้สายบุญเนอะ พระอาจารย์เอารักปัญโยนันท์ ครับ วันพูกก็ขอเป็นกำลังใจเนอะ วันพูกก็เดินทางโดยสวัสดิภาพปลอดภัย เออ ไปด้วยกันเหรอ ครับเนอะ ไปได้ไปครับ มันบ่มีไปตวย โอ้ แต่ก็นั่น เป็นหยังสูงใจไปเนาะ ครับ นี่ก็ได้กำลังใจจะดีแล้ว จะไปทำหน้าที่เนาะ ให้มันได้ไปก็ฟังการถ่ายทอดเสียงมานะ ครับ จะเป็นกำลังใจเสมอนะครับเด้อ โอ้ ขอบคุณพี่อัน พี่เนนเขาแต๊ๆ เนอะ ครับผม สันเหมิง สันเหมิง เน้นรักกันอยู่นะ ครับ สาธุ สาธุ โอ้ อันนี้เปิ้นจัดรายการทุกวันอังคารเนอะ เต้าโมน เตียธรรมตู่จกได้ทำหลายตอนอยู่นะ ตู่จกอะ เจริญปอน เจ้า ไหว้สาเจ้า อ้าว แม่น้อยมาแล้ว เอ้า ว่าไป สี่เป็ดตุ้ยเจ้า คนเฮาโลกนี้ คนมีคนจน บ่มีสักคนหลีกพ้นไปได้ เกิดแก่เจ็บตาย วุ่นวายแก่ไส้ บ่มีคนใดหลีกพ้น ของเป็นเศรษฐี มั่งมีเลอล้น ร่ำรวยแต่ตนเดิมที วาระสุดท้ายต้องกลายเป็นผี เหลือสิ่งที่ดี ชั่วดีเต้าอั้น อันความดีนั้นบ่มีไผปัน ทำดีตึงวันหาซื้อบ่ได้ พี่น้องตังหลาย ยิ่งใจเหนือใต้ ถ้าไผใค่ได้ก็ทำเอาเองนะเจ้า แต่ว่าตุ๊ลุงวันนี้ถามว่า คำว่าบ่ลึงจึงกึ่งนะเจ้า ภาษาไทยมันแปลว่า จืดจืดไม่อร่อย ถ้าเฮาแกงหยังใส่เครื่องหน่อยเนาะ ใส่เกลือหน้าหน่อยก็มันก็บ่ลึงจึงกึ่งเนาะ เพิ่นว่าไม่อร่อย เจ้า มันจืดมันจาง ถ้าถามว่า ทึดๆ นะเจ้า ถ้าไปกันหนักๆ มากันหนักๆ วันกำยองคุณว่าไปกันทึดๆ มากันทึดๆ อันทึดๆ ใจ้ได้ทั้งกำหนึ่งเจ้า ถ้าเปิดเพลงดังๆ นี่นะ โอ้ย เสียงดังทึดๆ ภาษาไทยแปลว่าดังมากนะเจ้าเนาะ อ๋อ เจ้า สาธุ ไปสาธุ เจ้า วันใจอย่าทึด ไฟไหม้หลองเข้า ทึดๆ เจริญปอน นมัสการเจ้า ยายพร ร้องวัวแดงสันกำแพงเจียงใหม่มาแล้ว เจ้า ว่าอยู่ไหม ไหน ว่ามันตัน ตันจ้ะ ร้องวัวแดง เออ แต่นะว่าสุดท้าย สุดท้ายมันจะได้ออกแค่คำดู สุดท้ายมันอยู่ตอนหลังไมค์แล้วโล ตุ๊ลุงออกรายการแล้วเนาะ เจ้า ว่านะ ร้องวัวแดง สกพ. ฟังเจ้าละก้า ยายพร เจ้าเลยเหรอ เออ ดีกะ อัน มันเถิง มันรับดีก่อนเนาะ โอ้ รับดี ฝนตกมันรับดีนะ เออ มันรับดีแต่ รับขึ้นฝันขึ้นตื่นเลย เออ แม่ทองใบก็รับจะดีอ่ะ ตื่นมาถ้ากึ่งคืนโทรมาหาตุ๊ลุงอ่ะ แม่ทองใบบุกเป็ดนะ เออ เอา พอสะดุ้งเขาจะนะ เขาจะปิดมือถือเนาะ จะปิดนะ มาอู้ไว้หน่อยเนี่ย มันนะ มันบ่ได้ติดลำไปนะ โทรมานะ ปุตโต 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 เต็งไปเอานี่ เออ 2 โมงก็ให้เนาะ โทรมาก่อนเข้ารายการ ขอบคุณเนอะ ยายพรเนอะ กินข้าวหนักๆ กินข้าวหลายๆ มัม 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 นะ สาธุ สาธุ อันนี้เปิ้นอยู่ร่องวัวแดงเนอะ ไปกะ ไปกะ ตุ๊ลุงไปอยู่พวกอะ เดินทางแต่เปิ้นนะกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดง แม่แดง รัตนามาแล้ว เจ้า ไหว้สาเจ้า ฟังแต่เจ้าแล้วเหมือนกันเนอะ ป่าคอยใต้ ดอกตะล่อม เจ้า ฟังเจ้าแล้วกะ วันนี้ไปกาดอะ เจ้า ไปถึงวัน ก็ได้ไปแล้ว เนาะ 5 โมงนี่ไปละ อ๋อ วันนี้ เจ้า ฟังอยู่เด้อ ขอบคุณเนอะ แม่แดง รัตนา ดอกตะล่อม ป่าคอยใต้ นะ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ เจ้า แม่ไข่ แม่ไข่ แม่แก้วก็ได้ยินแล้วกะ แม่แก้ว บกก็หา ตังแม่น้อย จุ่มแก้วเขา ตังสุวรรณวิหาร เจริญปอน 089 955 6506 ลืมบอก ลืมบอกเบอร์ เปิ้นถึงจำได้เนาะ 089 955 6506 เจริญปอน ติดแล้ว แม่ อู้ได้เลย ฮัลโหล ฮัลโหล ติดแล้ว เขาไม่ฟังเราเลยอะ อ้าว ฮัลโหล เฮ้ย ก่อนแน่ รับไปแล้วก็ เอาสายใหม่เข้ามา สุมาเนอะ เอา เบอร์ 100 เบอร์ 100 อ้าว ว.00 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพิณนะ เอาเลย เจ้า เอาให้บท เอาให้บท เอาบทได้ก็ได้ เอา แม่สายพิณโต้งซ่านมาแล้ว นักร้องจ้างซอเก่า เจ้า ไอ้จอมยุทธเนอะ เจ้า อัดเลยเนอะ ไอ้จอมยุทธ ก็พระเจ้าเหลียวโลกก็จะเกิงนะเจ้านะ เอา เอา จ้างมาบ่ได้ยากการ คนพิการบ่ได้ลำบาก คนตี้ฝ่อเฝ้าตุ๊กข์ยาก เป็นข้าทาสตึงวัน ฟ้าฝนสมัยนี้บ่ตกต้องตามฤดูกาล ลูกศิษย์กับอาจารย์เขารักเอากันหลายคู่ เสือลายจะพาดก้อนนอนบ้านเป็นหมู่ คนผิดจะอยู่เหนือกฎหมายบัลลังก์ บ่แต่งลายจะขึ้นก้าง จ้างเล่นกีฬาเหมือนกัน ปูปลาติดคุกติดขัง ตอนออกจากถ้ำมาฝาก คนทุกข์คนทานเขาจะร่ำรวยมากๆ คนที่ขายหวยในกาดเขาจะได้สบาย งัวควายจะได้ขี่รถ คนไร้คนกดจะมีชื่อมีเสียง เปิ้นว่าเหล้าจะเปลือง เหลือข้าวสุกตึงถูก คนเฒ่าจะตุ๊กข์จะผาน ก็ย้อนเลี้ยงหลานเลี้ยงลูก ก็ผู้ชายผูกเอาไว้นอนนาย เปิ้นว่าอาจารย์กินเหล้า ตุ๊เจ้าจะเอาเมียหลาย สายพิณจะมาขยาย ตี้เปิ้นทักทายหลายอย่าง นกยางจะหากินไกล คนไทยจะอู้ฝรั่ง เปิ้นว่าแรดกับจ๊างนอนบนหลังคา หนองนายบวกหนองจะเป็นปิ๊ด คนคิดฆ่าตัวตาย ตี้ได้แต่งมาเป็นหลวงเป็นหลาย จนฟังกันไปแต่แล ลูกชายไปกับ ถึงวันนี้ก็ซ้ำแย่ ลูกหลานพ่อแม่ก้มหน้าอยู่ไผอยู่มัน แหงนก็บนท้องฟ้า มีกะฟ้ามัวหมอง ต้องกบต้องอึ่ง บ่ตันได้ปอง ฝนตกน้ำนองเดือนสี่ พี่น้องทั้งหลายฟังกันไว้ทีๆ เจ้าน้องเจ้าปี้ฟังกันไว้ ชายหญิงเปิ้นว่าผ้าเหลืองมันจะเหลือน้อย คนใส่สร้อยข้อตีน เป็นอาหารกำกินไปซื้อเอาตามกาด พี่น้องคนฟังเปิ้นว่าน้ำวังจะกลายเป็นหาด เสือตี้เอามาจากทะเลซ้ำบ่าเข็ม จะได้งมเข็มในมหาสมุทร ก่อนสิ้นสุด 5,000 วาสา ก่อนว่าศีลธรรมนั้นบ่กลับมา เปิ้นว่าโลกาจะวินาศ คนขี้คร้านจะได้กินดี คนศีลธรรมมีจะหนีไปนอนสาด ห้างก้าตูบกาดมันจะแพร่เต็มเมือง น้ำเมืองจะข้ามน้ำแม่ หัวควายบ่แพ้มันจึงจะเกี่ยม น้อยจะล้ำแผ่นดินจะเปียง เหมือนหน้ากองใจเป็นขาด สิบนิ้ววันตา ขอจะน้อมกราบ กันมันผิดมันพลาด ยกโทษหื้ออภัย กำจอเรื่องนี้ กันบ่ถูกอกถูกใจ มันผิดมันพลาดที่ไหน ขออภัยยกโทษ เจ้า แต่อีละเมอมันยาวเจ้า โอ้ ยินดีหลายๆ เน้อ แม่สายพิณ เจ้า เจ้า เจริญพร โอ้ สาธุ โธ่ อันนี้นี่เป็นนักปราชญ์บัณฑิตแต๊ๆ นะ เปิ้นแต่งเอานะ แม่สายพิณ ตุ้งซานเน้อ เมืองปาน ลำปางเนาะ น้องเบลเข้ามา ฮัลโหล กราบไหว้สาเจ้า โอ้ มันใจกะ อันนี้แม่เพ็ญนะ แม่เพ็ญเจ้า อ๋อ แม่เพ็ญเนาะ เอาว่าไป ฟังว่าจะดีจะม่วนเนาะ เจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างตาได้แสงธรรมเจ้า ฟังแค่เจ็ดก็จะตุ๊ลุงเด้อ ตุ๊ลุงเดินทางก็ปลอดภัยเด้อตุ๊ลุง โอ้ แต่กะตึงขณะเนาะ จ้ะ ไปมาสบายปลอดภัยไร้กังวล จ้ะ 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 โอ้ ขอบคุณแม่เพ็ญขาวเตี้ย อันนี้เปิ้นปิดเจ้าภาพธรรม โอ้ เดี๋ยวเข้ามาใหม่เด้อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แสนพรหมมาแล้วนะ แม่สุทัศน์ เจ้า เดินทางปลอดภัยเด้อตุ๊ลุง น่ากะ ปลอดภัยทุกคนเนาะ ปลอดภัยตึงขบวนเนาะกะ เจ้า เปิ้นได้ไปก็ฟังรายการเปิ้นเนาะ เปิ้นจะถ่ายทอดเสียงนะ คือเปิ้นบอกว่าตอนน่ะ เปิ้นมาจวนหมด แต่ว่ามันตันละ อันน่ะ เจ้า มีคนมาจวน มันตอนอะไรเนาะ ตอนแรกเปิ้นบอกว่าคนเต็มเลยค่ะ เป็นยัง โอกาสหน้า วันที่ 12 กะ ปะกันที่วัดฝายหินเนาะ เจ้า เราจดกู้ก่อนเนาะ ได้กะ ขอบคุณเนอะ เจ้า เจ้า แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี เจริญปอน ไป ฮัลโหล ครับ โอ้ อันนี้ปอมาว่า ปอบุญมีเนาะ ครับ ชัดเจนดีเนาะ ฝนตกบ่ลุง ไปมีฝนเนี่ยมันได้มีแหละ โอ้ นี่ฝนตกไม่คืนละ อ๋อ ตกอ่อยหน่อยได้แล้วกันเนี่ย อ่อยนั่นน่ะ ตกมันหลายอะ ปกปัก ปกปัก ปกปักน่ะ หมอกลัก ครับ โมนนี่กะ ครับ ยินดีเนอะ ปอบุญมี ท่านเดินทางแล้วปลอดภัย โอ้ เรื่องขบวน ขอบคุณนะ ขอบคุณหลายๆ ครับ ครับ ไหว้สา โอ้ จะเอาบุญมาฝากเนอะ เอาเวลาทำ 10 นาทีไป 089 955 6506 มาทำแล้ว 929 โห แตนเนอะ แตนเนอะ เจริญปอน โอ้ มันแตนปืดลำโพงดีสักกำละ สายนั้นมันบี่ บี่ยังอะ อ้าว แม่บุญศรีว่าไปเลย ได้ยินอยู่ ได้ยินตุลุงนี่กะ แม่บุญศรีสร้างเลง นั่นกะ มันจับงานได้ โธ่ แม่บุญศรี นอนอยู่ปุ้นนะกะ ปีกูเตอร์นี่มันได้ไปตัวเปิ้นหนอ นอนปุ้นหนอ ที่โฮงหลวงอะน่ะ โฮงหลวงท่านมหาเบลอะ เอาไปปิ้นหยังก่อน รับไปพองอะกะ เป็นหยัง เป็นหยัง ทำความลับเนาะ นั่นกะ นั่นกะ ปีเมื่อเมืองพานนี่มันได้ไป ปีนั้นมันได้ไป เอาติดงานนะกะ ขอบคุณแม่บุญศรีเนอะ สาธุ แม่บุญศรีสร้างเลง เข้ามาใหม่เนอะ เข้ามาใหม่เนอะ เดี๋ยวมันได้เปิดพัดลม อ่ะ เปิดละ เจริญปอน ติดแล้ว อยู่ที่ไหน ฮัลโหล ฮัลโหล ติดแล้วนะ เปิดลำโพงให้เรียบร้อยแล้วเนี่ย มันเจ้าแม่บุญศรีมันแตนเปิดลำโพงได้ยินก่อย อ่ะ อู้ละ ฮัลโหล เดี๋ยวขอเปลี่ยนเนอะ ขอตัดสายแล้วนะ หมู่กะ ก็ได้ยินหูขี้หมูฟูดฟูด เอา เข้ามาใหม่ เจริญปอน ไหว้สาเจ้า ดังกอยทำแล้ว แม่ซบเตี้ย เจ้า แม่บุญปัน เสียงดังกอยเบา อันนั้นเสียงแม่น่ะ เบาค่ะเจ้า แม่ฟังเจ้าแล้วบ่ แม่บุญปัน เจ้า ฟังเจ้าแล้วเจ้า อ๋อ เจ้า ดีกะ ทุ่งพูไปด้วยกันสองกันกันนี้ ดีกะ เจ้า เจ้า สองกันเจ้า ดีกะ ดีกะ เจ้า ขอเดินทางปลอดภัยเด้อ ก่อนเดินไปด้วยกันนั่นนี่เนาะ ไปด้วยกันนะเจ้า สาธุ สาธุเนอะ ปากันบุญเนาะ เจ้า เนาะ เจ้า โอ้ย ผู้ได้ไปขี่รถละโมน ไปตัวไอ้บุญรวย บุญรวย บุญรวย คำมามุง บุญรวย เจริญปอน ครับ ไหว้สาธุลุง นั่นก็เฮาว่าเมืองฝางยังมาสักสายอะนะ ป้อน้อยบุญปันมาแล้ว โอ้ เป็นว่ากว่าจะติด โอ้ ตั้งแต่เบอร์สายแรกแล้ว นั่นนะ เฮาก็ว่า เอ๊ะ เปิ้นฮับสายอะไง ป้อน้อย จะไปเมืองน่านครับ เมืองน่านนะกันพูกอะ ป้อ โอ้ เดินทางปลอดภัยเลย โอ้ ขอบคุณป้อน้อย อนุโมทนาสาธุด้วย เอาบุญมาฝากของ อ่ะกะ บุญมาฝากกันกันเนาะ ฟังเปิ้นถ่ายทอดเนอะ โอ้ ครับผม เป็นกำลังใจให้ตุ๊ลุง เดินทางปลอดภัย อันเสาหินเนาะ ครับ เสาหิน โชคดีมีชัยด้วยเด้อ อายุมั่นขวัญยืน โอ้ ตุ๊ลุงอยู่เมินๆ เป็นกำลังใจให้ศรัทธาเด้อ โอ้ ขอบคุณป้อน้อยนักๆ ปันปอน ขอบคุณครับ ครับ สาธุ สาธุ ครับผม โอ้ อันนี้นี่เปิ้นมั่นคงแต๊ ป้อน้อยบุญปัน แม่จงดีก็เหรอ ฟังกันอยู่ แม่ปานี แม่จงดีเขา เจริญปอน ตังสายปุ้นก็ ป้อจ๋าน้อย อันนี้แม่จรูนบ่ แม่นที่ไหน แม่อ้วน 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 กิติลังกา มาแล้ว ไปด้วยกันนะ พรุ่งหน้า เอาเมี่ยงไปด้วยเนอะ อย่าไปมาเลยก่อน ไป เปิ้นไปปีกนี่ได้ กิติลังกา เอ้ย ยังก็ปากันบวกอะ เจ้า เดินทางปลอดภัยนะลุงโอนเนอะ เจ้า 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 มาเร็วกัน อากะ อากะ เจ้า อ้าว อยู่ดีมีสุขเนอะ สาธุ เจ้า วันละเจ้า แนวเดียวกันเนาะ ไปกินเบ็ดตานด้วยกัน เจริญปอน สายที่ 17 เอ๊ะ วันนี้มันถึง 20 เองอะ ฮัลโหล ติดแล้วนะ ฮัลโหล มีสายมันเจ้าน่ะ เปิ้นมาอวด ดังกอยอะ โยมพิสมัยน่ะ เจ้า ตี 2 รอบละ ตะกี้เราลืม อะโหล อะโหล ไหนก็ได้หรอก นั่นน่ะ มันบ่ได้ยินเสียงตัวเก่า มันบ่ได้ร้อง เราก็ว่า เอ๊ะ ของคนอื่นมากกว่าเนาะ ก็อะโหล พอกันมันถึงได้ยินวิทยุหรอ โทรศัพท์มันผ่านไง ก็เลยว่าไปถอนกับอันเดียวของคนอื่น ฟังชัดเจนดีเนาะ เจ้า ชัดเจน วันนี้สรุปเข้ารายการ ฮะ กี่โมง ฮะ เข้ารายการกี่โมงวันเนี่ย เข้ารายการกี่โมง ตี 3 ไป โอ้ ต้องถามอ่ะ ตุ๊ลุงเนี่ย ตั้งแต่ตี 1 มาถึงลุกแล้ว เปิดเพลงออกมา แล้วเปิ้นฮับเพลงเฮาบ่ได้ เปิ้นเปิดเพลงวน ฟังเป็นเพลงมหาประสิทธิ์ 13 เปิ้นระบบจั่งใด๋ หัวเหนือนี่นะ เปิ้นจะวนอยู่หั่นน่ะ แต่ตุ๊ลุงก็เปิดเพลงไปเรื่อยๆ อะ เปิดเพลงเอาตามระบบอินเทอร์เน็ตนะ บึดตุ๊นึงก็โทรมา ตุ๊ลุงยังเปิดเพลง บึดตุ๊นึงก็โทรมา ตุ๊ลุงยังเปิดเพลง ก็ตุ๊ลุงก็เปิดอยู่นี่ลอ เอ้เนาะ เปิ้นเต็ดเข้าสัญญาณเปิ้นได้กะ เพลงเก่านะ โอ้ อันนี้แม่ไม้เพลงไทยอะ ของแม่น้อยอะ แม่น้อยเปิ้นมาถวายอะ เน็ตแต่เอาเพลงหยังได้หมดอะ ปันกว่าเพลงกันนะนี่ ขอบคุณโยมพิสมัยเนอะ สาธุ สาธุ ปุ้นน่ะ วันที่ 12 ปากันที่วัดฝายหิน เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว มาแล้ว แม่ปราณี สายแรกกับสายสุดท้ายได้ไปเดียวนี่เด้อ ได้ก็ว่าอันเก่าน่ะ โอ้ มาตานเปิ้น ได้เป็นลูกหน้าพวงหอมเหรอจ๊ะ เฮ้ย ยังมีอยู่ เวลามีอยู่ แม่ปราณี ต้นผึ้ง จะไม่สายแรกหรอกนะตุ๊ลุง โอ้ ติดหลุด ติดหลุด สายที่ เป็นกำลังใจตุ๊ลุงเด้อ เดินทางปลอดภัยเด้อ ขอบคุณ ไปด้วยกัน ไปบ่ได้ ส่งใจไป ส่งใจไปนะ เอาบุญมาฝากเนอะ ส่งใจไป จะฟังเปิ้นถ่ายทอด สาธุ ฟังเปิ้นถ่ายทอดเนอะ ฟังเปิ้นถ่ายทอดเนาะ แต่เช้าเนี่ยแม่เข้าแล้วจ้ะ แม่บุญศรีเจงเข้าไปแต่เช้าน่ะ พี่นันคำมูลเขาเปิ้นจะถ่ายทอด ณัฐวุฒิเขาเนี่ยเปิ้นจะถ่ายทอดมาเนาะ เจ้า ลูกเณรเขา ทีมงานเขาเนี่ย ทีมงานของวัดฝายหิน อาจารย์วิศวัตรเขาเนี่ยเปิ้นจะถ่ายทอดมาเนาะ เจ้า เจ้า ขอบคุณแม่ปราณี เนอะ ไหว้สาเจ้าเนอะ โอ้ วันนี้แม่ปราณีนี่แซงไอ้โควิดเลยนะ โอ้ สายเมืองฝางมาคนเดียว แม่ปราณีทางฝางก็มาเนี่ย เจริญปอน เจ้า ตุ๊ลุง ห้วยโมงอะ อ่านตามไหน แม่สายพินบ่ แม่สุพรรณ โอ้ แต่ก็มันโทรมานี่ก็ลืมจื่อ เพราะอันนี้ลืมเสียงอะ แม่สุพรรณ พันมงคล โอ้ ได้มันติด อ๋อ โอ้ ตลอดแหละ วันนั้นก็โต้งหากำแล้วนี่ ฮะ ตุ๊ลุงก็จะไปไหนก็อัน แม่สุพรรณกำลังตื่นเนี่ย จะไปพวกกัน จะไปอันเมืองพา ไปเมืองน่านอะ ไปตานเตนนะกะ อ๋อ ไปตานเตน ไป วัดบ้านแม่สุพรรณเขาเป็นน้ำจัดว่ะ มันโควิด โควิดมันอยู่อะ โอ้ อันเปิ้นก็ปลดล็อกปองละโล เป็นหยังก็ป้องกันตัวเอง ก็จะไปลืมแมสก็แล้วกัน นี่กะ ใส่แมสไป เนาะ กินข้าวเปิ้นก็เมื่อเอาแมสออกนะ อ๋อ เจ้า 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 มากิ๋นข้าวตอนใด มาใส่หลอดดูดตรงนี้นะ ก็ลุงหนานน่ะ สมว่า ลุงหนานนี่ จ๋นบ่ได้ย่างมูลีอะ เลยเลิกมูลีโดยปริยายวะ อันดีกะ ย่างมูลีนี่เป๋นหยังอะ สนับสนุน มันกำลุงหนานจะย่างเหล้าหน่อย ใส่หลอดดูดเนาะ ตุ๊ลุง ได้กิ๋นเห็ดถอบล้ำเดี๋ยวเนี่ย ได้กิ๋นอันนี้เฮา วันนี้ ว่าก็แกงเห็ดถอบ ว่านะ วันนี้ได้แกงหน่อส้ม วันนี้แกงหน่อส้มแหมแล้ว ลำ ใส่แค่มันเนี่ย มันเฒ่าก็ต้องอ่อนอยู่แม่ อ่อนอยู่แหละ อ่อน ที่ว่ามัน ดำ มันเฒ่า อ่อนวัดอีกอะ อยู่ไก๋นี่จ้ะ ได้อยู่ไก๋ เป๋นหยังแหละ โทร ส่งเคอรี่มา อย่างอาจ๋ารย์ว่านี่กะ เห็ดถอบก็อย่างคนนั่นน่ะ กำมันหนุ่มมันเข้าวัดเต๊อะ กำมันเฒ่ามันเข้าวัดนี่ เวลาตุ๊ลุง โอ้ ขอบคุณเน่อ วันนี้นี่ โอ้ เหมือนกั๋น เหมือนกั๋น ปลอดภัย สาธุ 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 เจ้า อันนี้แม่สุพรรณเน่อ โธ่ ขอบคุณหลายๆ เอา แถมสายสุดท้ายแต๊ๆ สายตี้ 20 เจริญปอน กราบนมัสก๋านต้านพระครู โอ้ ว่าบ่ได้เมินเน่อ มาลุ่นเปิ้นนี่ ลูกหลานพ่อฮ้อง บ่เป๋นหยัง ต้องฮู้จัก ฟังเจ้าละเนาะ หลวงพ่อมานิด โอ้ มันได้มาบอกแล้วตุ๊ลุง บ่ใจ้ว่านอนบ่หลับ มันหลับอิ่ม ถาวโร ตี 2 ตี 2 ปลาย ตี 2 ตี 2 ปลาย ปกติ 1 นี่ตุ๊ลุงนะกะ อายุเฮานักหลับเจ๊าตื่นเจ๊าเนาะ หลับเจ๊าตื่นเจ๊า ก็ขอบคุณแม่น้อยเน่อ นั่นกะ แม่น้อย ตอบภาษาจะเริ่มเที่ยงคืน แล้วก็ขอบคุณแม่สายพินด้วย ฝาก บ่ต้องเอาปี่ก็ได้ด่ะ พูกเปิ้น พูกเปิ้น แข่งก๋องหลวง ตุ๊ลุง ถ้าเปิ้นแข่งก๋องหลวงนี่ แม่สายพินมาซอแล้วเนาะ นั่นกะ มันมีบรรยากาศแหละ อันมาฟังเทศน์จากตุ๊ลุงนี่นะ วันพูกเนี่ยผมก็แปลกใจ๋ เขาถามว่า ลุงมณิษ เป๋นจะใดเดือน 9 ปี๋นี้มันดับเต็มนี่นะ เนาะ นั่นกะ นั่นกะ แลงเบิดกะ แลงเบิด เอามาอธิบายกั๋นเน่อ แบบ เฮาก็ตอบแบบว่าบ่มีคำตอบนัก ก็ได้ต๋ามตี้เฮาฮู้ บ่แลงว่าเฮาฟังเนาะ ตุ๊ลุงเนาะ นั่นน่ะ บ่แลงเอาต๋ามตี้เฮาฮู้มาได้ เฮาก็ในปฏิทินล้านนาของวัดธาตุคำนี่นะ บ่แลงเอาท่า มันตึงสายตึงบ่นักอะ ตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ บึดเนี่ย วันนี้ก็อู้กะ ตอนสมควร พอดีเนาะ นั่นกะ แล้วก็ วันพูกนี้เดินทางเนาะ พูกเดินทาง 6 โมง ดีนะ 6 โมงออกวัดเนาะ ทำรายการแล้วก็ออกเนาะ น่ะ ดีนะ วันพูกนี้วันเสาร์เราเป๋นวันพระตวย จั๊บ เป๋นวันพระ วันศีลตวย ตุ๊ลุงตึงศีล แต๊กะ ตึงยงเข้าพระเจ้า มันแม่นแต๊ๆ เนาะ ขอบคุณ จะหมดเวลาแล้วนะ จบข่าวแล้วเนาะ โอ้ ขอบคุณนะ สาธุ ไหว้สา ไหว้สา โอ้ หลวงพ่อมานิด ถาวโร วันนี้นี่มันเต้นแต่โทนสาย มันแลงบึกกว่าโทนเนอะ จบเวลาพอดี ขอนำรายการจากราชธรรม พูกเจ้าฟังกั๋นใหม่เนอะโยมเนอะ ใผมันเต้ามันเต้นก็พูกก็โทรมาแถม